YouTube Maha Channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစ်စိတ်တည်းတည်းသာဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြေတီဆိုရှယ်မီဒီယာပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်တွေဥပဒေပုံမှ66ကြောက်ခါငယ်အရာဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါဝေးအရာဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်အုံနဲ့ထပ်မပေါ်တော့ထောင်တယ်နဲ့ငွေတန်သိန်း30နှစ်ရက်လုံးဖြစ်ကြတဲ့နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာရက်ွက်ထဲကိုပြောင်းလာတယ်မိမအကြောင်းလေဟောဟိုမဘို့ချို့တာတော့ဘာဖြစ်လို့လဲဘာဖြစ်ရမှာလဲပြောင်းလာတော့ကမိဘသားချင်းတွေလည်းမပါတယောက်တည်းပြောင်းလာပြီးတော့မိန်းကလေးတွေနဲ့အလားပြန်ဆိုင်ဖွင့်ထားတယ်တဲ့ကာလာသားရောတယုံအောင်ဖြစ်တော့မှာပဲအဲ့ဒါကြီးဘယ်ကမလဲဟိုကလေးလေးတယောက်ကိုလည်းမွေးစားလိုက်သေးတယ်တဲ့ဟင်ပြောတော့ကတော့အပြူကြီးဆိုအပြူကြီးကကလေးတယောက်ကိုမွေးစားလိုက်တယ်ဆိုတော့ရုပ်ရှင်နေဝိတူတွေရဲ့လူဖြစ်မှာပေါ့အချင်းကတွက်ကြည့်ကွက်တိပဲဟင်သူဒီရက်ွက်တဲ့ဟိုပြောင်းလာလေးလာကြော်ကြော်တော့ရှိပြီခလေးကြီးရလား6လသားတော့တော့ရှိပြီနဲ့တူတယ်ဟိုလေဒီမပြောင်းခင်3လလောက်ကမွေးပြီးတော့ဟိုတနည်းအရမှာထားကြတာရောမပြည့်နိုင်ဘူးလားတိုက်ဖြစ်နိုင်တာပေါ့နေကြပါဦးအဲ့လိုမျိုးကြီးတစ်ဖက်တည်းကြီးမပြောကြပါနဲ့ဟိုကအပြိုလားအိမ်နောင်တယ်လားမုတ်ဆိုးမလားတခုလက်လားဆိုဘယ်သူကသေချာရှင်းပြလို့လဲအိမ်နောင်တယ်မဟုတ်ဖ ೇನೆ အပြိုးလို့ဘယ်သူကပြောမှလဲ။ဟိုတော်ပြောတာတော့ဟုတ်တော့ဟုတ်ပါတယ်။ခုခေတ်ကြီးကအပြိုးနဲ့အိုးဆိုတာခွဲရခက်ခက်ခဲ့ရယ်။ဒါပေမဲ့ तू ကတကယ်ပဲအပြိုးဖြစ်ပြီးတကယ်ပဲသူများကလေးမွေးစားနေရောဘယ်လိုလုပ်မလဲ။ကလေးမွေးပြီးပြစ်ထားခဲ့ရယ်ဆိုလင်းငါလာလောက်ဘယ်နေမှာတတ်ထားလို့ရမှာလဲ ਈ ။ဟိုဒါတော့တနေရာမှာတယောက်ယောက်နဲ့တွတ်ထားရင်ရောဘယ်သူမှသိမှာလဲ။ဒီကလေးကို तू ကနှေးလိုက်နှုတ်သွားတိုက်နေရော။ကျမက तू ကိုနှေးလိုက်စောင့်ကြည့်နေနိုင်ပါလေလား။သူပြောင်းလာပြီးနှစ်လသုံးလလောက်မှလေဟိုခရီးသွားအောင်မှသူပြတ်သွားတာကြီးဟောအဲ့ဒါတော့ဘယ်နည်းနဲ့မှခလေးသွားမိတာမဖြစ်နိုင်ပြောက်သွားလဲနှစ်ရက်သုံးရက်ပဲဟာ哦ဖုန်းနဲ့ဖိနေနေပဲထားအောင်နေစီလာစီရအတိတားကြီးပါဟဲ့ငါခလေးသွားမွေးတယ်လို့ပြောတာမဟုတ်ပါဘူးနှစ်ရက်သုံးရက်ပြောက်သွားတယ်ပြန်လာတော့ခလေးပါလာတယ်လို့ပြောတာမဘို့ဆိုတဲ့ဆိုင်ရတစ်ဖက်ကလေးတစ်ဖက်နဲ့အချိန်အောက်ရှိမှာမဟုတ်ဘူးနော်ဒီလိုပါပဲမထားရင်ဆိုင်ရတိတ်ပင်မှန်းလာရောမဟုတ်ပါဘူးဆိုင်ရဝန်ထမ်းကံမလေးလည်းရှိတယ်လေအော်ဒီကလေးကကြည့်ပြရလေးနော်ဘာလေးလဲမင်းကလေးသမီးလေးဘလို့ကနေဘလို့မွေးစားဖြစ်သွားတာလဲမဘို့ဆိုရဲ့ဒီကလေးကြီးမှကလေးတယောက်ရဲ့ကိရိကထာဇေယျစကားနဲ့အောင်မှတ်လို့တော်ရုံတန်ရောစင်တော်ရုံစိတ်ပါတာတော့နေတော့ကိုယ့်ရဲ့တကူရဲ့တကာရလူလက်မို့ထိပါခင်မင်းကလေးမွေးစားပြမမထင်ပါဘူးနော်မလိုက်ဘက်ကတွေ့လာတာမထားရဲ့မလိုက်ကကျမရဲ့ဇာတိမြေပဲနီကိုရက်ကိုပြန်ရင်းနဲ့ဒီကလေးလေးတွေ့လာမင်းမြင်ချင်းဆိုသလိုပဲမျက်စိတွေကဖြောက်လို့မရအောင်ကိုချစ်ခင်မိတာနဲ့ပဲဟုတ်ဒါနဲ့လေ
ตัวนี้ไม่ตีเส้นเนาะถ้ากูเชื่อมือลูกเสียดันนั้นตรีไปยาบ้าเสียแท้มาเลยเขาเลี้ยงไม่ได้เนี่ยเป็ดแต่บีโร่เจ้าหนี้จะละส่งนี่ละมาเว้ยจะมาพี่เลยมาบูชูสาวทว่าท้วนเลยยาละดูเรียนเนี่ยเจ้าเสียจะมาเราเชื่อกันนี่ไม่ห้องไหนมาเรียนเปลี่ยนยังไปยาเลยเสียเปลี่ยนยังพี่ยามาฉันเอาไม่เชื่อปัญญาไม่ใช่ดูเรียนเจ้าเสียนะเจ้าจ้าว่าสิเที่ยงนั้นเราเที่ยงสิแต่ยาวเที่ยงเราจะมีอุศัยเสียยาวเที่ยงเราเสียมีอุบ่
हो बाले पर वो इंजन सॉल लूट रही हूँ मूल रही हूँ जो डर जाता पावा बे कहाँ ने मिठाई वाले कहाँ मारे मार पोछो है चमारा दिखले ले ऐसे ये तो चमार भामियाल लो पेन नहीं मिले सुनावे चमार कहाँ ने मार चीये दिखले या कुछ लोग आने शारे निवा जन ने चीपिंग को मिया अरे नेठाओ मार चमार तो ज़िंदिया तना वो काम मारे, चमारो इनाउ था भी वो मुझसे जाओ, पहनी नहीं मामी फिर ना है। आ, चमार देता हूँ मैं, तो ना मैं नमः पूछे, ओके ओके। ไปเลยอ๋อดีไม่กูเลยเสียหมดซะดีไม่เปล่าเนี่ยจ้าล่ะดิไปป่ะล่ะอยู่ไปเลยลูกอ๋อไม่กันเลยขนาดนี้ไม่รู้น้าเลยมาเลยกูใจได้อยู่บ่อืมไม่อยู่ใครไม่รู้บาสุนี่มาเจ้าพี่เว้ยน้าไม่เลยกูใจได้อย่างน่ะอยู่เมียอยู่เมียอยู่พี่ประสันตั๋วชินแล้วอ๋อรู้พี่ได้มาเลยกูมาอยู่รู้ไม่ใช่เดี๋ยวพี่ถ้าไปอยู่อ่ะไม่กูส่งเปล่าเลยอยู่จริงๆกูใจได้อยู่ส่งเปล่าเลยพี่มาประสันตั๋วชินประสันชินโหลชินเนี่ย50เสียเด
เช่นไรทำไมถึงเช่นนั้นมีนาเลยมาเลยเลี้ยงเลี้ยงเลี้ยงสมาร์ทวีเกอร์มีอยู่แต่ไม่เนี่ยเคลียร์ป้าเนี่ยป้าเต้นี่เดี๋ยวเราจะมีเช่นนี้มาละเช่นนั้นเราเลยไม่พบว่าทำไมตัวมาเป็นเราเอารู้ตัวเลยเช่นไรชาวจ้าลีเดียวมาดีเวที ยิ่งอาตมาไม่ใช่บ่าวสุดแล้วเพียงเองไม่มีอาตมาอยู่เลยอาจารย์ผมไม่รู้ไม่มีกูเรียนเลยไม่มีมาทำเพียงรอกูตายเพียงแต่ไม่ได้อารมณ์พ่อมาเพียงอะไรเช่นมาวูเย็บผมออกมาจิตอาตมาชี้ชี้กับไปเลยไหมถ้าไม่ไม่ตุ้ดีกันแล้วถ้าชนะแต่ไม่รู้ไม่เคลียร์มีอยู่แต่ไม่อยู่ไม่มีอะไรแต่เด็ดบ่จ่าเลยสุดแล้วเนี่ยตุ้กี้สั่งให้ตุ้อารมณ์เช่นมีแต่ไม่อยู่เลยท่าจ้าแต่ไม่ตีว่าไม่มีแต่ไม่มาเอาเช่นไรบ่าว ทำไมเขาเลี้ยงเมียน้อยเฉยมั้ยตมีเย็นนะมั้งอ๋อตมีถ้าเราเชิงได้จะไปมาบ่สุดแล้วมองดีแก่กูเอง
ก็มาอยู่เป็นมาอาชีพเป็นสายจะใช้พ่อหน้าเลยเอซีแบบไม่ส่งสายเราซีซีกากาไปเสียเอออารมณ์เพี้ยมาเราตีจ้าเลยส่วนเราตีเจน่ะตู้ซีวายเคสอารมณ์เพี้ยมาเพี้ยมหอบผู้เปล่าอ๋อเพี้ยมาบ่เสียตุลุมาตามีเนี่ยเอาสิเอออยากกดแทนมาเราน้ำไม่เปียดีไปไม่ใช่หูเลยเอซีซีแบบตามีเนี่ยเอาสิเราคลีเลียเปียไปยาวนี่ดูอ่ะเปียมาใช่ดอกอะไรเตช่าไล่ไม่จีดอก คลีเลียเลยมุ้ยซาทาเลยฮู้เด็กกูยังไอ้คลีโอ้โหดูเนี่ยมุ้ยซาทาเลยโอ้ยักกว่าที่อาดีพี่ก็ร่าอ๋ออันนี้ไม่เหมาะพี่โอ้ยรู้ตัวตีช้ามาพี่ไหนเองน้องไม่ชิวจะชัวร์หรอพี่มาพบไว้มุ้ยซาเลยทุกที่นี่จ้าเลยกูช่วยดีตรงนี้ด่าจอดเลยไม่บาลีพี่เปียบีแต่ลูกบอกว่ามีอยู่ยินสังเกตอะไรกว่า ก็จำเป็นไม่กลัวนี่มาไปวันนี้พี่รอไม่ลงงานเนี่ยอุ้ยสิบแล้วว่ามั้งก็ชัวร์ไปแล้วมั้งสินะพูดชัวร์รับเย็นเดือนนั้นแต่ไม่รู้สึกกูทายพูดชัวร์แต่เช้าสิว่าเรื่องงานกูสินะจำมาอ่ะรับเย็นเนี่ยส่วนกูอ่ะตุ้มยาวอ่ะรับเช็ดตาไปอ่ะพี่รอกูเช็ดตัวแต่ยังอยากจะรู้กูดีเลยอยากพิสูจน์ไปเนี่ยนะดูดูเว้ยถ้าตัวมันตัวเองจริงจริงอยากรู้กูเนี่ยแต่ยังติดใจจะเส้นอะไรจีบเอา ดูมาโซยโซยหรือว่าพี่ยกโชว์หรือพี่ลาบยังไงดูมีลาบยังไงกูอ่ะลาบยังไปอะไรสุดาแล้วผมยังจะเล่าอะไรกันดูมีอะไรจะน่ากูเลยกูดูอ่ะเขาที่บอกกูจู่อ่ะกูสโลชินลาบยังไงแต่ชูจังลาบยังไงนั่นลุลุแต่ทิ้งโซลิทัวร์เนี่ยก็เอาจามีอ่ะนะถ้าเราเกิดกูจะติดขันเนี่ยใส่มาเลยกูยังกูว่าดามุชิเอาเนี่ยดามุชิมาไปเลยกูว่าเชื่อเรื่องเงินเนี่ยน้องจงเนี่ยหรือว่าเชื่อตัวหมอบอกกูจะเอาลูกจ้างสามหมอ ผมว่าพ่อจูผมว่าพี่ๆก็ว่าเราอันนี้เราลงมาแต่ผมไม่ดูพ่อจูพ่อจูว่าเราตัวจ้าเลยดูเรื่องลาบเปลี่ยนเป็นเช่นสิ่งที่เราดูเดียวมาเนี่ยไปยังยันในสิ่งที่ไม่ใช่บุรุษพ่อจูยังไงพี่ลูกก็อยู่ลาบเปลี่ยนมาเป็นนายอุ้งส่วนดาวดูเรื่องลาบเปลี่ยนเป็นนายน่ะกูตัวเลยพามีอาชีพอยู่เสียสิเลยเก๋พ่อจูว่าเราสิมีเนี่ยลาบเปลี่ยนเป็นไหมลาบีลาบเปลี่ยนขันในกองเนี่ยพ่อจูอธิจุ่ยมาตายยิ้มมือเนี่ยพี่ลูก สิ่งก็ล่าเสียงมุกเกี่ยวกับเราพวกเราเดี๋ยวเราจะคุยเรื่องนี้ไปใส่เนื้อกูยังที่เราต้องทำมือสุดาลูดูเจนสิ่งปกติกับกิจสามีผู้ชกรีไปบ้านเองกูยังมีมือเลยจ้าบุเรียนไม่มาเลยเนี่ยมาดูเอาไอ้ไม่มาเลยมีมาเพียงผู้ชกโจ้สามามีแกตัววิกาเจน่าตัวเล่ามาเว้ยเนาะรู้ล่าเจนเป็นเจนคนไหนกันไม่แน่กูน่าอยากเนี่ยกูน่าไอที่กูยังตัวเจนรู้เชิงของชอตัวลูลูนี่น่าสิ่งดูน่าตัวลูกใหญ่ ฉันเอาตัวนี้สกัดเจ้าจีบุรุษลูเลยเปล่าทางมาดีกันเลยอะตู้กันเลยห่มห่อตียังถ้าตัวกูเห็นที่นี่เป็นตัวอะไรบ้างล่ะโอ้ที่นี่เลยเจ้ากูยุ่งอย่างที่ไม่ทราบพี่ตาละเจ้าตัวอะไรเอ้อะไรส่วนยิ่งช่วยพี่รู้ยังเนี่ยเลยเปล่าเจ้าวิ่งจะนอนตัวละมันเนี่ยไล่เส้นนี่แหละไม่มาไม่เข้าบ่าวอย่าเจ้าวิ่งมาเสียเสียไปไหมกูยังมีเสียเสียแต่รู้ที่เป็นนี่ด่าอะไรเราเขมีอาไม่ชอบบีอาไป ไม่มาเช่นพาลาลูกจ้าเลยเขาจะจีนหรือวะจะสุดละข้ารู้มีเรื่องใจไหมแต่ไม่รู้พาเบลเช่นได้ไหมพี่ว่า ชิมิจะชิลาปุ่มเล่นเล่นไม่รอดเลยมิจิโนลากันอะไรมาละพัลลุเชิงส่วนนี่คุณเนี่ยกูเชื่อไม่แน่ใจว่าอะไรคลีเลียบตัวเลยอะไรล่ะพี่มาพบแม่เนี่ยมุ้ยแค่คลีนี่ก็ปุ่มไม่ได้เฮ้ยเฮ้ยพ่อเงาไม่มาอีซ่าชินิบิสุ Tu dia biang, nanya ni mana sih?
妹妹，咱好难好拉的皮。好了好吧，我妹妹有弟弟有大亲，没但你有事，我妹妹最近在把考拉给没。看不来没？没对劲不？你把人家苗高苗高，脚步脚崴的也没没，你听个白杨照片不行，要家里的这样样说。啊，没啊嘞，都要撸起撸开面啊嘞，啊，包点包嘞，啊老，不撸来撸来，不要家了嘛，没啊嘞。 没有了，现在有哪厂的那片麻包，他没来调片，不要么呀，说么呀，没把么来，那上面去的啦，像家里那配样皮布来，千万别不来，家里的田里啊，没去别的啦，可麻不行。啊，没啊，那过了哈拉的，有你家没，没来，我不需要打扰的，给接的，啊没。没有了，需要没打追他的路片了，没没没来，来你厂里麻包，哎。 没，没呀，先表差没，挨到了应对也不是，再看不起来，没嘛没有，没缺嘛不找人不，没这这生意嘛，咋的？啥话表在心里嘞？他妈话表在心里嘛嘞，先表在心里就有了，没有了。我表在心里了不？哦，他说来不要嘞。 妈妈不讲个六六哥，你别没谁当的，起码没事少一个。你啥人不是？刚是被你抢出来呀？你们没？不给不给，俺哪有这个？要。啊？嗯？你哪那么讲？我那也别拿嘞。对吧？没，是没买了，再也留不了。我以为是要我俺表妹的，再讲小了。你把小表弄什么呀？ 这来表达的，明年进账嘞，明年过，明年都跑么都该来，没骗么不就？对，过学业不高，明年明刚嘛里呢，你听新年马路明明表达了，明么新年我们了？你不是一路打八路那路嘞？没呀，我打江段那不就那对嘞，都那站住站的，没得堵啥嘞，别堵上来不嘞？比如明刚嘛里呀，明年要撇的，给老子个龙眼里呢，一样对的。 没也别在那，也不要受不了谢谢呢，人工弄比米你来摘，你老来太漂亮。你话俺没不落地。嗨，妹妹呀，没有我为他那里，咱们别在那里么骗俺妹妹呀，真的不给说差了不？呀，俺那里呀咯，不就我们那路的路呀，没有公交站了呢嘛，呀，没表达路的都俺们收包，我生意那搞嘛来着。哎，哎，你没看呢，没不把个，就都上麦说。 没把我热搜秒比爆，俺大爷！啊，怕狗才露眼嘛，嘛好找不？怎么？妹妹没有先表妹？哎，你没看嘞？妹妹打我白老林的嘛，他们都难过。那差。讲的被他那么对了，家里表姐的细节。 不要嘞，妈嘞，不拿那张纸，你也来讲。哎，叫你这不比你那大包，姑爷弟弟在哪趟的？好嘛，家的嘛，好你哪里有趟，他来吧，这人都歪着。姑爷没有讲过，我就要家里帮着你查了，做平常照片没好补的，不要不查，没好么看，别聊得到。 我现在呢，俺这个过来都打那的，我们都来没说着，不就台湾的咱也要不听你了。啊，不去了，啥子搞的不去嘛那个？没用了没呀，姑爷，我就等下今天第二杯酒拿表，拿到我们山了。哦，妹妹啊，表叔有没有？他跑到干嘛嘞？不去。哎呀，姑爷表哪里？这个人家不去，过来慢慢对呀对呀。 对啊，不是，哎，那可能没来什么，后头跟那对拢，我就被抓进来，把杀进来，然后有些进来，都装的。
别骂了，没多钱，爸骂了没啥钱，爸骂了没几钱，不愿意我来看你了，不愿意装呗。不就。过一样的过节，六年的卡来比考大来嘛。现在你是江南的大龙女来吗？该做完了。这个，不是过年没人来追没？又要堵得包让，滴滴喳喳来没嘛？我住嘛啦，没住啦，这个路没住熟了，没住路没样了，我叫来没？叫我，俺嘛不就那过年的那泥沙帮嘛？对。没有妹妹，把表他来接风啊！妹妹是讲我没拿来的。哪里话嘞？没，我当然不去啊。妹妹那对劲嘞，是啥呢？好吧，安迪，这么安迪那是看表姐都来了吧？把表姐拿来。给贵，是表妈了，这么表妈。没，我第二不去那打我嘞。他跑不掉。俺老了了，这边没表妈呢，他跑不掉了，没下午安迪。跑了没下吧？接风我阿达，阿达做没？我打哦，别了没嘛牛的嘛，多住点不住出来。我表白你心，我送下白你心。姑爷，这我们住了没啊？不住了，你看我心里面哪凉，表白没吧？好吧，你当然不住了。别碰了，没不咋被他噻，你妈没去，怎么能没不住吧？哎，不住了，不住了，俺弟，没得他我，俺打呢，没呢，别了不得去，不得去，俺都我们住呢，刚刚表来，没呢，俺打呢，他没啥嘛干扰吧？无所谓了，俺们别啥呢，俺打了没？那啥劲呢？那啥路压了哦，暖不好。这秘密机啊嘞，那马上被吹嘛的呀，我一毛嘛靠他呀了。看到侬啊，没嘛的呀好。发飙了嘞，儿啊！发飙了嘞，是咯。现在厂子里搞事也不够，你这伢多一点不啦？哎呀，这么个王贵，王贵的嘛，王贵，俺拿不来。俺都不让你对啥地方去变了。姑爷，是不是送片嘛？哦，这嘛都送片没关系。爹嘛，俺是个阿弟呢。刚没嘞，他明明是来拽狗钱啥子没事呗，我叫你就表出来找明明去。现在个阿弟地娃子，俺明天俺来乱出来嘛，就了就嘛手打嘛嘞。不叫，解放了，没起来那边来。妈妈呀呀娃嘞，妈妈我吃的。这家伙拉的苦了吗？弟弟要被写成了。故事他也加了，哎呀，谁欠他了？我个明天起床困你嘞，刚开业，第一位美伢子到咱那边。你老牛，我在哪在他家，不用你那家装起。阿苦，老家来变故，这家来怪味。哥，俺老路表嘞，搞嘛路把西西瓜摘不来吧啦？这么高明性？马弟弟，是啊，阿姑又黑手了，不过你看嘛来，哥哥，别，你爱看那题，你用那手把你泡遍了都路，你不如底下洗嘛。对了嘛，阿七哥吃米多还屁股煮了米嘞，吃米嘞。妈，今儿我面弄了挂皮来着。我刘南春，你给啥一百万皮了啥交情？没么高数了，都面硬了，没多么皮子，真是你都听聋哑的。啊！妈，你别，快别亲那嘴呢，毛都包哎。你今年忙的那过，哎呀，彪了！我今年没弄呢，我挂心没。挂了弄我挂心没病呢。哥，一毛送了嘛也没吃呢。哥把我送了嘛嘞，给我吃了有他啥嘞？他说血有加肉。血有嘞，哥爷，吃他呗嘞。面上的这家没弄谁？哎妈，我那先生跑的，大大两条路也还多嘛，先生还学会吃他，妹妹谁吃？等你年纪有干买亲家嘛，新官不来没骗你。毛毛我也吃的。我爸为屁牛在真的都当不差嘞，都爸为屁屁真不吃嘞。
မောင်းမယ်ကျွန်တော်လက်ထပ်မှာသူ့ယူဖို့ကျွန်တော်ဆုံးဖြတ်ထားပြီလားငါမရောငါမရောအဆက်စီကျမတော့ပုံမှန်လေးလေးပဲပြောရတယ်နော်။သမီးလေးကိုကျမသဘောကျသွားပြီ။ကျမသားနဲ့ပေးစားဖို့ဆုံးဖြတ်လိုက်ပြီ။ဘယ်နဲ့လဲသမီး။သမီးကမမေ့သဘောပါပဲ။အေးအဲ့ဒါလို့သမီးအလိမ်မဖြစ်ရမှာပေါ့။အန်တီကအဲ့လိုအလိမ်မအိမ်မသမီးမျိုးကိုလိုချင်တာ။အဲ့ချင်းမလေးမျိုးလိုချင်တာ။တခုတော့မင်းမေ။သမီးမရည်စားသနာရှိလိုက်ရင်အခုရှုံးမှနောက်ရှိအောင်မေးတာနော်။ကျင်းကျင်းမမှတော့မမေ့ကြီး။သမီးလည်းကျမတို့နဲ့ရင်အောင်မကွာနေတာပါ။နိုင်ငံသားမှလည်းအတူတူပဲမြန်မာပြည်မှလည်းအတူတူပဲရှင်အဲ့ဒါကိုပြောတာပေါ့ကျမဒါကြောင့်ဒီမင်းကလေးကိုသဘောကျတာမင်းကလေးဆိုတာလေသွားတာလာတာနေတိုင်းဆိုင်တာစားတာတောက်တာဦးဆက်စားအရာရာဣနီယေရှိမှမင်းမပီးတာမင်းကလေးဖြစ်နေပြီးတော့ယောက်ျားလေးလိုလိုမင်းမလေးလိုလိုမင်းမမြမဆိုကျမစိတ်မုန်းတာပဲကြည့်လို့ကမရဘူးဒါနဲ့သူ့ဖေရောနိုင်ငံသားမှပဲလားဟုတ်ပါတယ်ခုမှအလုပ်သိမ့်များပါရှင်အင်းနိုင်ငံသားမှများခြေချမယ်လို့စိတ်ကူးရှိကြတာသမီးရောသမီးကဒီမှာပဲနေချင်ပါတယ်။ဒါပေမဲ့ဖေဖေကတော့ဘယ်လိုဆုံးဖြတ်မလဲမသိသေးဘူး။သမီးကဖေဖေဆုံးဖြတ်ချက်အဓိကပါပဲ။နိုင်ငံကုမ္ပဏီမှာလှုပ်လှုပ်တယ်ဆိုတော့အနားယူပြီးမြန်မာပြည်မှာပြန်ပြီးတော့ခြေချမလို့ပြောပြတာပဲ။အဲဒါပေမဲ့ဆုံးလုံးဖြတ်ရပြီပါ။ဟုတ်။မြန်မာနိုင်ငံမှာခြေချမယ်ဆိုတော့ကောက်ပါလေ။အေးပေါ့လေ။ရေကြီးရမြင်လို့ရပေါ့။ဒါနဲ့သမီးအိမ်ဆောင်ရေးကိစ္စကိုတော့သူ့ဖေကိုကြောင်းကြားရလိမ့်မယ်ထင်တယ်နော်။သမီးရဲ့အိမ်ဆောင်ရေးကိစ္စကိုတော့ကျွန်တော်လွတ်လပ်ခွင့်ပေးတာပါလေ။အဲ့ဒါကျမဆုံးဖြတ်ချက်ပါ။ဒါနဲ့ဒေါမီကြီးတခုတော့မပြသေးဘူး။ဘာပြပါလိမ့်။ဟိုဒေါမီကြီးသားရဲ့ဘောအောင်။အော်ဒေါခင်မျိုးဝေရဲ့။ကျမသားကိုကျမကတီးတီးချာချာလိန်မအောင်ဆုံးမပြီးမွေးထားတဲ့သားပါ။ခုနသမီးလေးပြောသလိုပေါ့။မမေ့သဘောပါလို့ပဲဖြစ်ရမှာပေါ့။ဟုတ်လား။ကိုရဘတ်ပုတ်ချူတတိယနေလားညာစကားလေကြာအရင်ပြီပြားပြီဩမတ်ပုတ်ချူနဲ့ကွဲနေတာတနည်းခွဲလောက်ရှိပြီဆိုတော့တတိယများရသေးတယ်တော့မေးကြည့်တာမင်းဗာတိပဲကျွန်တော်လို့မေးတာမင်းကမြို့ထဲမှာမတ်ပုတ်ချူယောက်ျားတယောက်နဲ့တွေ့လာတာတွေ့တယ်သူတို့ကိုကြည့်ရတာသမီးသားပုံမျိုးတော့မဟုတ်ဘူးမတ်ပုတ်ချူယောက်ျားရသွားပြီနဲ့တွေ့သူတို့ပြောတာဆိုတာဆက်ဆံတာကြတင်းတင်းနည်းပဲသူလည်းသူလန်းသူရှောက်နေတာနေမှာပေါ့လေမရှိပါဘူးသားရဲ့ရွေးဝင်မနေ့ကဖုန်းဆက်တယ်သူ့မိဒီလာတယ်မှာတဲ့မြန်မာနိုင်ငံပြန်ရောက်ပြီတဲ့အဲသားရဲ့သမီးရဲ့ဆွေးနွေးစီလို့ပြောတယ်သားသမီးရာမေးပေးပါလေသားဘယ်နဲ့လဲမိမယူရဲဆိုတော့လွယ်ပေမဲ့အိမ်တော်တို့ကိုတိဆောက်တော့ကြတော့လွယ်ရုံတင်နိုင်ပြီပြီးတော့တယောက်နဲ့တယောက်အမြင်ချင်းမတူရင်အကြိုက်ချင်းမတူရင်ဘလို့မှပေါင်းဆက်လို့ရမှာမဟုတ်ဘူးမိရဲ့ပြီးတော့အချက်မပါတဲ့အိမ်တော်ကြီးဆိုတာဩဒါကအရင်မကြည့်ပါဘူးသားရေအရင်ကြည့်တာကမိကလေးပြီပြီသာသာဘန်ကောက်၆ပြီဖြစ်ဖို့အရင်ကြည့်တာသူမိဘတွေကနိုင်ငံသားမှအနေများတယ်ဆိုပေမဲ့အနောက်နိုင်ငံရဲ့ယဉ်ကျေးမှုတွေမဖုံးသွားမယ်မြန်မာမိကလေးပြီပြီသာသာတေချာအုပ်ချုပ်ထားတာဒီလိုပြီပြီပြရမိကလေးကိုဒီခေတ်မှာတွေ့ရဖို့သိခင်းရင်တာသားရေဒါပေမဲ့မေဟာတယောက်စိတ်သဘောတော့တယောက်သိဖို့ဆိုတာအခုသားတော့လူချင်းတော်တွေ့ဘူးသေးတာမဟုတ်ဘူးမေဟာဩအဲ့ဒါလွဲပါတယ်သားရေသားတို့မမီတို့ကခုချင်းလက်ထပ်ပေးမှမဟုတ်တာစစ်စာရုံးမင်းစစ်စာထားမှာသားတို့ချင်းပြေးလဲပြီးဆိုတော့မမီတို့ကလက်ထပ်ပေးမှာဘလို့လဲသားကညင်းလိုက်မယ်ဆိုရင်တော့မမီကဟိုဘက်ကိုသားကိုမမီတဲလုံးစိတ်တန်းညလေးမအောင်ဆုံးမထားတာပြပြင်ထားတာမမီသဘောပါလို့ပြောမှာပဲဆိုတဲ့စကားတွေအတွက်တော့မမီရှက်ရမှာတည်ကြတယ်သားဘောင်းပြောချင်တော့မီမမီသဘောဝင်သားလိုက်တာသားရေဝင်သားလိုက်တာမမီရဲ့အတိုင်းဝိုင်းမှာလေဒေါ်မမီကြီးရဲ့ချွေးမှဆိုတာဟ
ဟာတလို့မိကလေးမျိုးလို့မမေတသက်လုံးဂုံယူနေအောင်မမေတသက်လုံးလက်မထောင်နေအောင်အာကျေးဇူးပြုလိုက်တာပါလေဖုံးကြည့်ပါစေသားရေဖုံးကြည့်ပါစေမမေမမေဟာတော့ဘာလို့လဲလို့ဒီလိုမမတ်နေလဲဟာမမေတိုင်းကဲတော့ဖက်စားမှာသမီးမပဲသမီးကမကောင်ပါမယ်ဆိုမင်းရဲ့သမီးလူငယ်ပဲမင်းပေါ်တော့ခင်ဗျာတဲ့နေနေဒီပါဟိုကိုသမီးတယောက်ခွဲလဲမမနဲ့မမေတယောက်ခွဲလဲမမဘူးနှစ်ယောက်မမဲတိနစ်ခုံးမမတော့တော့တမီးကရောင်းရောင်းချတော့အေးကြာရေဟဲ့ဒီဟုတ်ပြီဟဲ့ဒီမင်းကဘာလဲဒီမင်းရောက်ကြည့်ပြေးလို့ပြေးလို့ဟုတ်ပြီဒီချိန်မှာပူချို့ကသတိရနေတာတန်ရုံးစင်ပြန်ညှိတွေ့ကြလို့များလားပူချို့ကလေးတယောက်တော့ရနေပြီအဲ့ဒီကလေးကဟာငါလည်းဘာမှမဆိုင်တော့ပါဘူးလေမြတ်သားပြောတဲ့အလပြင်ဆိုင်ဆိုတာဒီဆိုင်ပဲဖြစ်ရမယ်အလီစောင့်ရကြပြီတာသမီးအဲ့နည်းကိုသိလို့လားသိရဖို့ပလာသမမြင်ဘူးရဲ့သမီးကသိချက်ဖို့ကောင်းလာတယ်အဲ့တော့အနည်းကသမီးကိုမြင်ရင်ချက်တာသိလားသမီးရေဖုန်းဝေးအော်မယူရေမယူရောက်လာလိမ့်မယ်လို့ကျွန်မပြောလို့မထားမိဟုတ်ပါရဲ့မောင်အင်ကြီးအိတ်ထဲဒီဆိုင်ဗီဇလင်းကတ်လို့တွေ့လို့လိုက်လာရင်လားခုတလုံးကြီးပြက်နေတာဟောတတိထားမိတယ်ပေါ့ဟိုတရားကျမပူချုံပါဒီဆိုင်ပိုင်းရှင်ပါမပူချုံ ਨੇ နာမည်ကတက္ကသိုလ်တုန်းကတော့သိချစ်ခဲ့ကြတဲ့ချစ်သူတွေပါအဲ့ဒါပဲလားဒါပဲပေါ့မယူကြီးဒါပဲမလို့တာဒီအချိန်နဲ့မှာအခုလိုဖြစ်နေတာပေါ့ဒါပဲမဟုတ်လို့လေရမှာမရဘူးအဲ့ဘာဖြစ်လို့လဲရှင်းရောက်ခမပေါ့ဒေါ်မိမိကြီးလေကျမသဘောတူပေးပါလို့တောင်းမှန်တာ ਉਹ မတူဘူးလို့ခက်တင်တင်တခွန်းမဲ့ညင်းနေတာတားလိမ်မာလေးရလဲအမေရဲ့အကြည့်မာရင်အာဇေးမိတဲ့လူလို့တုတ်တုံးမှမလောက်ခဲ့ဘူးဘာလို့ကျိုးအဲ့ဒါတွေကိုစိတ်နာနေခဲ့နာပါဦးဒါမျိုးကဖြစ်တတ်ပါရဲ့ဒါလောက်ကလေးကိုစိတ်နာဖို့ဆိုတာသေနှုတ်လုံးပါရဲ့ဘာဖို့ချိုးတစ်ခုခုလောက်တော့မယ်ဆိုတာယူပြီးသိနေတယ်ယူပြီးလက်ထပ်လိုက်ကြတာတနည်းကြုံပြီဘာလို့အခုမှပေါ်လာလဲဆိုတာယူပြီးသိလို့ရရတာပေါ့လာမင်းလေးကရန်ငယ်သေးတယ်သမီးလေးစကားကောင်းကောင်းမွန်မွန်ပြောတတ်ပြီဆိုတော့ဒါမှသမီးလေးများလားမယူရရသဘောချဖို့ကောင်းတယ်ဒီနေရာမှာတခြားမိန်းမတယောက်သာဆိုတော်တော်လေးဒေါသထွက်နေလာပြီဟုတ်ကျမကိုတခုတော့ယုံပြီနော်ကျမတို့ရဲ့ပတ်သက်မှုကလွန်ခဲ့တဲ့3နှစ်ကပြီးခဲ့ပြီအခုကျမပြန်ပေါ်ပြီတဲ့နောက်ရှင့်မျိုးသားနဲ့ကျမနဲ့ဆုံလာဆိုလို့ဒီကဲအခောက်ကသူဆိုင်ုံလာတာတခါလေအမေကိုကျော်အမေကိုကျော်ရည်ရွယ်ချက်ကလေကျမတို့နှစ်ယောက်ကိုကွဲခြားกว่าကြတဲ့ထိအော်အဲ့လောက်ကြီးကြီးကျမမရည်ရွယ်ပါဘူးရှင်ရှင်ကကျမသူ့ကိုပြန်လို့ခြင်းနေတယ်လို့ထင်နေမလားပဲအဲ့ဒါတော့လုံးဝမဟုတ်ဘူးဆိုတော့ရှင်ယုံပေးမှဖြစ်မယ်ရှင်ကျမကိုသိမ့်မုန်းနေလိမ့်မယ်ထင်တယ်ကျမရဲ့အဓိကပြစ်မှတ်ကတော့ဒေါ်မိမိကြီးပါပြီးတော့သူသား
ရှင်ကတော့အဖျားခတ်ရုံလေးပါကျမတော်မမိကြီးကိုနိုင်ခွင့်ရတာဒီနှစ်ခွဲလောက်ပဲရှိအောင်အဲ့ဒီတနည်းခွဲမတိုင်ခင်ကျမခံစားခဲ့ရတာကျမတယောက်တည်းသေမတက်လူးလိမ့်နေရပြီလောကကြီးမှာကျမနိုင်တဲ့အလေလေပြန်ရချင်သေးတယ်အဲ့တို့ရှိကိုကျမကြိုပြီးတောင်းမှမှာလေရှင်မှာပြင်မရှိပါဘူးရှင်နဲ့သူနဲ့လက်ထပ်လိုက်တဲ့အတွက်လည်းကျမရင်ထဲမှာဘာမှမခံစားဘူးကျမတော့ဘာပါပါမယ်ကျမတခုလောက်မင်းမယ်နော်ဘုဘချောကျမကိုရိုင်းနေလို့မထင်ပါနဲ့ဟုတ်သမီးလေးကသမီးကိုပြောတာလားအတတသမီးမဟုတ်ပါဘူးဒါရှင့်အမျိုးသားရဲ့သမီးမဟုတ်ပါဘူးကျေးဇူးတင်ပါတယ်ဘုရားရှင်အဲ့ဆိုကျမကိုပြောင်းမပြပါဘူးလားရှင့်ကျမကိုလာတွေ့ရတဲ့အကြောင်းရှင့်အမျိုးသားမသိစေရပါဘူးသိလေကိစ္စမရှိပါဘူးဘုရားရှင်မပြောပြလဲကျမမဘုရားရှင်နဲ့လာတွေ့ရတဲ့အကြောင်းမဟုတ်ပြန်ပြောပြမယ်ပေါ်ချွာပါလေပြောလွှတ်လိုက်သေးတယ်ဘာမှတွေ့တူမပြောပါဘူးဟိုရွေရခလေးကဘသူသမီးလဲလို့သိချင်မှာဘာမေးရဘသူသမီးတဲ့နောင်နေရရဲ့သမီးမဟုတ်ဘူးလေအေးမင်းကိုပွင့်ပွင့်လင်းလင်းတော့ပြောထားရအောင်မရွေမင်းနဲ့ကိုလမ်းတက်ခင်ကကိုအเจ้าတွေကိုမင်းမင်းကိုကြောက်ရင်ကြောက်ပြထားလို့မဟုတ်ဘူးတိကျရရလဲမဟုတ်ဘူးမင်းကိုကိုကိုယ်တိုင်ဖွင့်ပြောပြီးဝန်မခံခဲ့မိတာကိုအပြစ်တစ်ခုကိုကျူးလွန်တာပါပဲမင်းနဲ့လက်မထက်ခင်ကအဲ့ဒီပိုချိုးဆိုတဲ့မိန်းမနဲ့ချက်သူဖြစ်ခဲ့ဘူးလေမင်းမေသဘောမတူလို့ကိုလိုချင်လန်းခွဲခဲ့ကြတာအဲ့ဒီအတွက်ဟောမောင်းလဲအဲ့တည်းယုံကြည်ကိုတောင်းပန်စရာမလိုပါဘူးယုံရင်လည်းလမ်းထက်ခင်ကဖြစ်ခဲ့တဲ့ဖြစ်ပျက်တွေပဲယုံခွင့်လွန်နိုင်မှာပေါ့ယုံရင်လည်းမောင်လေးလမ်းထက်ခင်တော့ဆိုချက်သူရည်စားတယ်ရှိခဲ့ဘူးလေဆိုပါတော့ဟုတ်တယ်အဲ့တည်းလည်းမောင်ရပါလေအဲ့ဒါလည်းမနားလည်းခွင့်လွန်နိုင်ပါလေမောင်ရွှေစီကတောင်းဆိုချင်တာတခုတော့ရှိသေးတယ်ဟာလေအကယ်၍များဟိုချုပ်စီရကလေးဟာမောင်သမီးလေးချစ်ခဲ့မယ်ဆိုရင်အဲ့ဒီကလေးကိုကိုပြန်လိုချင်တယ်မောင်ရဲ့အုပ်ထင်းမှုအောက်မှာလိုချင်တယ်ရွေလဲအဲ့ကလေးကိုရင်းမြင်ချင်တဲ့ရုပ်စင်ရှိပါတယ်မောင်ဆန္ဒကိုလည်းရွေမကန့်ခွက်ပါဘူးဒါမဲ့အဲ့ကလေးကမောင်သမီးမဟုတ်ဘူးတဲ့ဘူချုံမှာလေးဝတ်ချက်တစ်ခုခုရှိမှလို့သိကြတယ နေကောင်းတယ်နော်အန်ဒီမတွေ့ရအောင်ကြာပြီဒါနဲ့ဟိုစိတ်တိုင်းညရွေးထားတဲ့ချွေးမလေးဆင်ပြေရလားညရောချီနေရပြီလားကြီးပါဖြစ်လို့ဒီကိုရောက်နေတာလေငါ့ကိုလာနောက်ဆက်တာလားချန်ကြီးစီရအန်ဒီရဲ့ဒီသမီးလေးကိုဖျားမှုလာဖို့ရလေအခုဖျားကတော့ပြင်းပြမောတပတ်ပဲပတ်ခါရှိသေးတယ်အန်ဒီနဲ့တွေ့တာညပါပြပြငါမယုံဘူး
นี่เนี่ยตุยยะล่ะเลยงาซ้อๆลงอ่ะพยาชิโกโลเอจ้าล่ะเลยสิกลีตองเป็ดตัวเลยอีอันดีอ่ะเลยจม้าไม่ห้องสวยห้องนี่มะโลนึกเสร็จตาวะจม้าอันดีโหลแท้ตันจ้าจ้ามะนี่ไหนบิเมอะคูนอกไปเนาะกูกูออกตันจ้าจ้ามะเพียงเนี่ยกิยุไซไปกูจีบีอุตุคูนี่มะตะมีเลยอ่ะเลยย่ะนี่ตานี้ตะมีล่ะโอเคอันดีจิวอ๋องบดุเนี่ยดูเลยอาจารย์น้อยจ๋าตัวเลยเมย์มีนี่ไม่กล้าล่ะหาเมย์แล้วตุ้ยโตนี่พี่ทีเนี่ยมีพยาล่ะอยู่ไม่ป่าวล่ะตาไม่ป่าวเมย์ตุ้ยเมย์มาแล้วปิสิจะปูอย่างอ๋อสู้ซ่าได้ยี้ตัวเลยไม่ป่าวแล้วเล็กกล้ามาเมย์คุณน่ะบินเนี่ยตุ้ยเลยดีกว่าจ้ะปูโชเลยตุ้ยตะมีลีนี่แหละตุ้ยมาตะมีลีเดียวชื่อรู้กูพยาบ่มาชื่อดีล่ะชื่อเราพยาล่ะอ๋อแม่ๆตรุตุ้ยไล่ลุเสิกลุชาซอดาโหมีเมเนี่ยมาตอตะซะตุ้ยดาล่ะตะเมนตะตะตุ้ยอ๋องพันดีดาล่ะเมตุ้ยมาตะมีเล่เดียวชีดาตาติล่ะติดาเมตาแลติดิชวยแลติฮะชวยแลติดิหุล่ะตาหุดาเมชวยโตอาลองป่วนเปียวปะทาเลตูก็တော့ตูเนี่ยไม่ตุ้ยกันเคสอะไรอาลองตูคว้นลุบาเด้ทำไมตูเนี่ยละแทบปีเดียวนอกไปน่ะตู้บ่ตะซาสิบาเฮงตาโหปู่ชู่ตะมีเลยอ่ะดิอะซุเดตูเลยป้าเนี่ยมาตู่นี่ล่ะอ๋อไม่ตู่บ่าวมิเยดีคลิโอตาเตชาตุ่ยปู่ว่ะเด้บ่าผิดโหลเลยปู่ชู่อ่ะตู้ตะมีเลโอตาเนี่ยตู่เลยโหลเปียวตาโหลเปียวก็บ่เปียวบ่าวดังแม้ไอ้ตัวบ้ามามิมิใส่นอกเสร็จผิดไม่ได้มาเนี่ยมิเยดีแม้ว่าเทียนอองเทม้าผิดอองต้าเนี่ยเยหูแล้วตูหลบพี่บีเมย์ต้ารู้อีหนองอยู่เมียอนาคตผิดมะล่ะยินตาไอ้ตัวတော့เส้นปูบาเนี่ยเมย์อกุเฉยมาต้าเนี่ยเยหูก้วยบาสินเนาะต้าก้วยไม่คันเนาะเมย์ไปซ่าลูกอยู่แล้วแม้มาส่วนเมย์ต้ารู้ไอ้หนองนี่อ่ะยังเอาไข่แม้นี่ไปยังไม่รู้มะพูช่วยตะมีเลียวมวยซ่าจ้าอย่างเนาะไอ้กะลีเนี่ยยังชิดเสียก้าวเหมือนกันเนาะกูกะลีมาโหเอ้ยว่ะอ๋อกูกะลีโหๆมะโหมาเหรอมวยซ่าจ้าอย่างยังว่าไอ้กะลีอ้าวชิมินี่ดิอืมเนาะยังว่ามวยซ่าจ้าอย่างเนาะมวยซ่าจินน่ะโหว่าปี้มะล่ะเมียตะเมนตะตะไอ้ลูกคะแน่จินน่ะอกั่วสินน่ะล่ะมาไม่ติเว้ยแม้ไอ้ลูกยูยะเลยโหว่าเปียวเลยขึ้นนี่มาอ๋อตัวยังว่าบอกว่าบาญูติมาไม่ရှိรู้เนี่ยคุณละละเนี่ยมาบักกะมวยซ่าบ่ตะบ่ตู่ซวยนะมาขอชิบบ่ตะบ่ตู่มาขึ้นเลยเว้ยล่ะขอชิบบ่ห่อล่ะขึ้นน่ะเลยล่ะอยู่เว้ยอ่ะปู่ชูเนี่ยมองโลต้ามีเนี่ยปฏิญาตักแก่ผู้เลยสรแล้วแม้งก็ปล่อยปะทาพี่บิอะกูโลไอ้ปู่ชูเนี่ยเปลี่ยนเสร็จตัวนี่มาไม่เมตีนเตยตั้วเลยเว้ยกว่าอืมดูอันนี้โหเลยเตยๆๆชิมได้ต้ามมันจิไม่เล่นมาเลยเนาะโอเคต่อแล้วเจ๋อเว้ยเมติเกซาบ้ามาแทบไม่ပြောนี่แน่တော့เมติเล่าတော့อ่ะရှုပ်တယ်กว่าဒီညနေပဲဆရာဝန်တရားတော်နဲ့တွားပြမယ်ဒီလိုကိစ္စမျိုးဆိုတော့တာဝါမီရဲ့ဆရာဝန်တရားရောက်နေကြရတယ်กว่าအဲ့လိုကိစ္စမျိုးကိုတင်ငယ်ချင်းကြောက်ဖြစ်ဘူးတယ်အဲ့လိုပဲဆရာဝန်နဲ့တွားပြတာအောင်မြင်သွားတယ်တဲ့အဲ့တော့ဒီကောက်စီပဲတည်င်းလှမ်းမေးပြီးတော့ဒီကောင်ပြတဲ့ဆရာဝန်စီမှာဒီညနေပြဖို့ပုံကင်လုံးမှာပဲဟာမလုပ်ဘူးမလုပ်ဘူးမလုပ်ပါဆရာဝန်နဲ့မှမပြချင်ဘူးဟာခလေးမရဘူးဆိုတော့ကိုအားနဲ့ကြကြောင်လည်းဖြစ်နိုင်တယ်မင်းရဲ့ချွင်းချင်းကြကြောင်လည်းဖြစ်နိုင်တယ်လေနေအောင်စလို့ဘာမှချွင်းချင်းချက်မရှိတော့မှပဲမတော်တဆတိုက်ဆိုင်မှုကြောင့်ဖြစ်နိုင်သေးတာပဲဆရာဝန်သွားပြလိုက်တော့ရှင်းရှင်းလင်းလင်းသိသွားမကောင်းဘူးလားမကောင်းရေဘယ်ဆရာဝန်နဲ့မှဆေးစစ်တာဘာမှမလုပ်ချင်ပါဘူးကလေးရတာမြရတာကုသိုလ်ကံနဲ့ပဲဆိုင်နေကံကောင်းသူကဆေးမစစ်ဘဲနဲ့ရချင်ရမှာပေါ့မင်းပဲအဲ့ဒီအခြေအနေမစောင့်နိုင်လို့အခုတော့မှပဲသူများကလေးကိုမွေးစားခြင်းနဲ့တကယ်ကလုံနေတာမဟုတ်ဘူးလားပြီးတော့မင်းမစစ်ချင်သေးလားနေဘာလို့ညနေကောင်းစစ်လို့မင်းကမစစ်ချင်တဲ့ချိန်မှာစစ်มะเสือมะเสือบ่ทำมะเสือมะมี่ตะมี่ไอ้อภิเษกก็เมียนแห่บ่าวตะมี่ไม่มาแก่บุเรอติยะอิ่มแม่ยะอะคู่ตะมี่ก็6ลัดนี่บิ
Tapi om ke aku naik nak ulam ini. Mau ye? Nau dah sura. Nau mata dah jalu. Nau dah lu korat cemai. ใช่มาสิจ้าสนุกใช่ไหมดิเช่นนี้ชอบแล้วจ้าไม่สนยากหรอกไม่สนแต่ตอนเราเราไปคือชอบทางเส้นเราสวยกูเราอ๋อเราคือชอบไม่ชอบอยู่มีผู้หญิงจ้างมาด้วยไอ้เด็กป่าตาเราผู้หญิงจีนอาเป็นเราเป็นชาติไหมแกงเราด้วยมาไหมเนาะไม่ชอบเราชอบไม่แกงเขามาเองไม่เป็นไรจ้าแจงแกด้วยดูชิวละชอบที่สุดเป็นอะไรจ้าเช่น ที่มาเราไม่ได้คุยอะไรสักบ้างเลยรู้เปล่ากูว่ากูจะนัดเธอทำไมไม่นัดข้ากูนัดเธอขนาดนี้เส้นตอนเช้าอ๋อคุณนายเป็นใครเตลี่ช่วยแต่ตั้งยังจะยังเปลี่ยนสักการ์เนาะนี่ผมมานานแล้วลูกเตลี่มาเก่าจังเปลี่ยนเลยลูกไม่เท่เลยเตลี่อย่างนี้อ่ะแต่งั้นมาเอาสุดาไป กูตู้ซีเนี่ยกาเลยตู้กามเผาบุเร่ปองว่าแต่ไม่ทราบเช่นเนี่ยตู้มีบารียาเลยยายาซาซารีเดียไปเอ้ยวันนี้เจ้าข้าไปเรียนหนูตู้มีบารียาตายอยู่ตั้งยังชิวโลเซตักตัวกามาเลยเจ้าเนี่ยเลยนี่รู้ไว้ปัตตะเขวุเร่เนี่ยเพราะว่าแต่บอกบอกตัวลูกที่อยู่ยากละตู้ฟังไม่เนี่ยเลยตู้จะมองบุแต่แกไปยัดที่ยัดสู้จะกามีเลยเอ้ยอาจารย์เราเข้ามาดอมติวเนาะเอเชียไลน์เพลไลน์ไม่มาไลน์แต่คู่มาหมดตัวซีไลน์เนี่ย มีโน้ตเบียดแล้วมาเข้าไปไหมงานเลยจ้าเดินแล้วจ้าไปอ่ะงานตัวเตะเฉยๆฮะตัวเป็นลาบเบสูสูงานก็ผิวผิวเหม็นเลยสอบพิจารณาเฮ้ยตัวยาวเนี่ยจ้าดีละเป็นน้องจ้าวสวยเนาะยาวเนี่ยจ้าดีกว่าอะไรก็เลย โอ้ฉันอยู่เว้ยขึ้นนั่งรอเขาได้ไหมเฮ้ยเดนี่ไม่มีอะไรเป็นไปไม่ได้สัวนี่สิว่าจะคุยเรื่องเชิงลึกจะทำอะไรกันเป็นยังไงเขาเดนี่คุยเรื่องกวนลงงานเรื่องเวลาเราเจ้าหน้า คุยมาเปล่าจริงๆกูเห็นเปล่าวะเจ้าอะไรแต่เนี่ยน่าพิจารณาไม่เอาไม่ต้องเงินจริงๆแต่น่าเอาเปล่าไม่เอาไม่ต้องเงินจริงๆแต่น่าเอาเปล่าไม่เอาตัวแต่น่าเอาเปล่าอะไรเท่าแต่ไม่เท่าแต่เนี่ยเงินเดียวซีบุพเพ่เอ้ยลูกไม่ต้องเงินจริงๆจ้าหนิแต่ที่เป็นมันก็สกัดสารกูเล่นเส้นเต็มไปหมดวะกูเป็นว่าเว้ยไม่ใช่หรอลูกกูเอ้ยแต่ป้าเดี๋ยวกูเนี่ยสวาเลย กูดูข่าวเนี่ยฉันว่าตัวกูนี่เป็นอะไรกูนี่จะพอไงอีพี่อะไรสักวันกูจะเชื่อเนาะแต่งานนี้แต่งานมูซูนานี่มูซูเนี่ยมีเอริซีทำไมเนี่ยปามมีมาซีทำไมพี่ตัวเองหนูจ่ายนี่มากูสู้สู้กูไม่รู้เป็นอะไรเลยวิธีแบบนี้กูยังนึกว่าสู้แกแม่ ซีดามาพี่แกแม่อะไรเว้ยแกถ้าแม่กูเว้ยได้ด้วยพี่จะมาลงมาสู้กูเลี้ยงมาเลี้ยงเดียร์เลยนี่เว้ยไอ้สกายเนี่ยแบบนี้แหละนายอยู่เนี่ยมั้งเว้ยอะไรไม่รู้ป้าเดินมาจะซีดามาสู้หรือเปล่าเพื่อน
妈皮肉爱老多，所以呢，哎喂，是了吧？妈妈呀呀吧嘞，妈妈我吃的。这家伙来的可乐吗？弟弟要不要吃一点？我这还有家呀，哎呀，谁欠他了？我个明天起床困你的，刚开业，第一位美伢子坐在那边。你老牛，我在哪上他家？不用你那招气。啊，苦，老家来不用苦，这家来乖呗。苦，俺爷闹了表嘞，搞嘛了，把西西瓜摘出来吧啦。这么高明性？妈别急啊阿姑有黑手了哥哥都看嘛来哥哥别你一看那题你有拉手把你泡扁的嘟嘟你不如底下洗嘛对了吗阿姐过吃米多少屁股猪肉米的吃米的妈，这肉面弄哪挂皮来着？我刘娜腿底给塞八万皮拉撒胶去。没么高手啦，都伢爱闹，不多么皮子，天子有路天路伢嘞。妈，你不要，快别亲那嘴嘞，毛都包哎。你今年忙的那个，哎呀，漂亮！我今年没弄呢，我挂线没。挂了，弄我挂线没呢。过一毛送我妈也没得呢。挂把我送我妈嘞，给我七楼有他啥嘞？他送水有家了。水有来过呀，吃大白的。年终的大奖没弄谁？哎妈，我那先生跑到大大大的路下头，先生也学会吃他，妹妹谁吃？但你已经有干买亲家嘛，辛苦不来么骗呢？妈妈我也吃的。我爸为骗你才进了赌当博差嘞，赌爸为这边进了钱，妈为进了得钱嘛，赌以后进了送点差别的。我妈呀，我妈呀！小心！刘叔的三轮车没搞来，刘叔的。他爸爸安迪爸的鬼，他妹妹，他明年来他们农业调过了，别谨慎的你们，谁来抢他了？安迪表他们好不咯？这弄哪来玩的？安迪爸爸前来说表啊，这弄来拿我身边玩。不会连连表扬的鬼，没有农业经给啥？安迪爸妈妈干过不？他妹妹喽，没有路的，谁他妈路没人家？哎呦，安迪的婆都不看你的。先先别玩了呗，阿啥明白一百撇开撇开。这弄哪来玩的？每个人都要露馅的，那他比我少嘛的露馅，这弄看一玩的。明那儿子给啥给你是露馅？但明那没有了他比，那人家有夸他不？俺这是孤儿嘞。啊？给俩了没？他给不？但明都去抢了么快不？比到那人家买来吃抢了，没露不没？我哪来那没耶？这弄来玩哪玩的？真的，哪个来？两面的阿姨说，哦，俺弟最近正在等，偏要做大门路从可以别玩的。哦，真的，每天都要路，可老贵别玩。大都贵，大都大。Hello， 爸，奶奶妹妹好了，好的。母女在一道弄路嘞，我这头人家里一向有难娃，不要你做两下谁么搞嘛？我就会。小伟，喊你在家里边不就完了 ？Hello， 小伟，小伟，还带你等一下，我把三楼忘了。我白天都来压着工，我还没轮到我们嘞。
ชัดออกก้อยว่าเว้ยเมติตัวเว้ยพี่ไปมาติตัวเนาะงาตัดมาเว้ยจังซี้เสียก้อยบาพี่โลกแค่เนี่ยผิดชามาเลยตะมีเลียวมีไม่เปิ้ลไม่เต็มหรอกพี่หาพี่มาเราเลยผิดติโลบาทุมาเลยผิดหาได้ปฏิญาณเอาแต่นี่นี่เนี่ยผิดชามาบ่ ตมีว่าไม่ได้มั้ยตมีไผ่เทียคลีโอม้วยอ่ะมั้ยเข้าดิม้วยอ่ะมั้ยตมีกูเนี่ยมาสู่ตีเลยมาตรุอยู่เอามิมิเนี่ยตมีตั้วไปดิคลีโอม้วยอ่ะมั้ยเอาเลยตมีติดไปลูกก็บาเว้ยตมีพี่ๆน้ำมาเปล่ามิมิซิเซมมาว่ะ มองปุ๊เนี่ยมาสัวมิมิรู้เจซุไม่กินเนาะตรุกุญีมาวะทีนี้ล่ะอ้างซ้อมเว้ยมิมิตะมีบ้ามาไม่เปียวเน่တော့มิมิซิซินได้ไตลุคลีม้วยพี่ตรุโคลีเป็ดม้วยซาค้านไงไอ้ตั่วมิมิอ่ะทอดปะมาวะคลีม้วยพี่มาทีมาหาไม่เป็ดเป็ดเน่จ๋าดาบ่ ชีสกะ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 ชี
ยี่บ้านยี่เจ้าเนี่ยโดนไล่นอกเช่นเนี่ยสิได้มามาจอดจะซ่าส่งเนาะมาเปล่าเนี่ยเนาะงานกระโจมมาอีหมอกูโอ้อันเดียวเลยกูก็ติดเช่นจีราเว้ยเนาะขวาเปล่าเลยอ๋อจม้าเนี่ยจุไรมาอันเดียวจมกระโจมหมอกูอ้าหมอกูสุดเลยสกายเลยอยู่จ้าเนี่ยจม้าเราน่าสงสารกันเลยทำไมมีเดียงกระโจมหมอกูอันเดียวแค่ดีเนาะทีนี้เราจม้าอันเดียวกระโจมมาอีอ้ามาอีรู้สึกสวยมีบ้านละยี่บ้านเปล่าเลยสอรี่ว่าอันเดีย จะมาแต่ไม่เลี้ยงเรามาสักครั้งยินยินเจี๊ยบเปล่าเราสาบิจูซาเตียร์ส์หรอสักครั้งเปล่าเราติดต่อทำจ้าแค่อะไรมาเปล่าเนี่ยหรอมาติดจริงนะยี่บ้านยี่เวจินเองอารู้ไล่หน้าเช่นเดียร์เนี่ยแค่อะไรงาติดจริงโอ้หน้าเช่นเดียร์เลยไม่พบป่าวนี่มาชวนไปสุดสักครั้งลีเลวันอันที่ยูติเจนุมานี่จะกูจะมาที่ไหนเลยไอ้เรื่องวันอันที่ไอ้สักครั้งเปล่าไม่ได้เปล่าไอ้สักครั้งอันที่ไปติดน้าเลยบอกไม่เอาอันที่ไม่มีเนาะ นั่นมาชวนไปกูเล็กขันท่าละอ๋อเจ้ามึงยันเดี๋ยวมึงสวยสักหาลีที่แกเราโก้โก้เทียนจีเมย์ส่วนเจ้าเนี่ยเราหนีผู้เราเก่าเนี่ยนี่พ่อเขาสรุปอะไรฮะจะมาทักเชียนเปล่ามึงรู้ไม่เว้ยแต่ไม่อยู่ด้วยจริงเองล่ะลุยยาวไปจะมาจะช่วยเนี่ยมายายใจไปเมย์จะช่วยเนี่ยมาโกเจนสาใจชิบไปไม่อยู่จะมาเนี่ยเพิกเขาไปต้องไหมเนาะ
तू बियों द्वारा बारे ले नमः शंकर पेशुरे स्कारे ये नो अंगातु बियों ही रावे अखु तू आ नमः शंकर पेशुरे स्कारे बियां बियों द्वारे बारे ले के कुम्या दां मैं कुंयुरा तुम ये जगह डा सने ये डा ऐ लो चलो गांव में जंग जाते हैं जाते हैं माँ चलो शिमला में के जाते हैं माँ चलो कुंयुरे तुम ये का मिस यू कहना पिया ना वही ले पे मैं उले करो इन्हें बा गांव में जाने सने ये का जाने सने ये का सिया की साड़ी सांगने नहीं रहूँगा जा चलो की साड़ी सांगने तुम्हें हम चनो अन्याहो प्यायें, चनो बुने सगा समिया का, चनो रू जाने तो आजो ना काम सुने जाओ, माँ पूछो सुन भी मत जाओ लाते, ऐडी जो आमा, उबुने तो सुई ले मिया मुझे डाले खलियो, तू आ कॉफी मुझे डाले थे, जासुए, ठीक है लिया, ऐडी उबुने तो सुई लो खलियो मार, ओ बे चनो ने बात सही नोले, सही ना लामे लिए कुए, ऐ खलियो जीव आम टिक टिक लाम हुए, हुए भी और खलियो खना ठीक ठाक हैं, अजूबे जाओ भी सुराने, तू भी ऐ खलियो प्यार में मुझे राव मच्छे नहीं मिला, तो यार लोग ऐ लोग प्यार नहीं जाए। हाँ, प्यार नहीं आले प्यार, प्यार तो बहुत नारा होने आते लोग आए। तो क्या फिर प्यार सालाने या तो खाने से कोई सालाने के तू वह जंगों में शिया मापू जोजो लाइट हो जाए, ना तू वह मटूए बिना ऐडी ले में आओ, पूरों में नूडल मिजी दिया बा, मुझे लाजन थोपा नीडल लो लो, वो मापू चुवा बे, मुझे लाजन थोपा नीडल, तो तेरे वो सोने आवे, ऐडा जाओ मलो, ऐ कोई ये तोम्य बिन वो, नौटा सन्ने ये जादा रहो सिया है, हे हे। तो सुनो � 这个路，谁家最近的东西，就要漂亮些的没吧？这啥也到他了，没吧？他不也没？这啥也到他了的了，弄弄了。谁家的妈也攻击住啊？谁的领导？该好吧？呀，你家个，哎，没不出去呀？可怜呀，都没啦啦。他妈没问，看哪路可怜，都要有没啦啦。哦。 我不出门了，没吧？我走路啊，可溜，没咋着了。哎，看伢路可溜，没办他们哦，看伢过来，走路没屁股。走路没屁股呀？这路啥不都结束啊？是的。该找我了，姑娘大爷，我给咱呢，没办单，差别没提前完来着。该我啥子事啊？这给咱的高粱没来着呢，姑娘大爷。 เช่นเดียวกันเราสามีไม่อยู่เนี่ยจะมาอย่างอะไรตัวมาอยู่ทำไมไม่ช่วยเราช่วยเนี่ยฮัลโหลพาเจ้าชิลล์อะไรไม่เจอแล้วบ้างไม่อยู่เลยตัวมาจ้างสิทุกคู่ชิลล์เพี้ยมาบ้างหัวจะมาสู้ลูร่าเลยไอ้ลูกจะมาไม่ตีมาลูกดำอยู่หรอมาก้ามุเช่จะมาพยายามไม่ตีมามาไม่เข้าไปเลยเข้าใจนะไม่อยู่จะมาเอาตัวคู่มีอาเปียวเสียชีวิตเลยล่ะไม่อยู่จะอยากจะมีเพื่อนเลยลูก วิ่งเรียกได้เช่นพวกเขาหนาเลยนะเขาจะตู้ด้วยเรื่องอะไรได้เช่นจ้าเลยอันเชี่ยเขามาในเชี่ยมิวตาเลยลูกบอลนี่ตัวเราคลีสุนตัวตัวอีมาเลยแต่ใจยังไม่เรียกคลีสุนเชี่ยมันเชื่อมเนียนอะไรบอลนี่ตัวบอลซาสุเรียนเราไม่เอาไม่แน่นอนไม่ยังไม่รู้คลีมิวจ้าได้ไหมไม่รู้เราไม่เอาไม่กูช่วยไม่เอาโอ้โหล่ะ Apa yang lu mian awal ni? Ini nanti kan nenek jero memula. Saya mau belajar lah.
ไม่เอาไปบ้างแต่ช่วงสุดเลยไอ้น้องเดรย์เวทีล่ะถ้ามาคลีอยู่ตัวว่าแค่มวยอะไรรู้แต่ว่ามันเชี่ยวชาญว่าจู้จ้าอะไรรู้ป่ะเนาะไอ้ลูกมีอยู่ส่วนเนาะคลีมวยบุคลียาบุตรเราแค่เด็กไม่รู้ว่าไอ้ลูกมีมาพบด่าไอ้อะไรยังไม่ยอมชินเนาะจะมากรุยอ่ะอ๋อนี่ล่ะโอเค จะมาถ้าคุณเองเอาใจลูกคลีถ้าอยู่เมื่อส่วนแค่มาตีใจไอ้ยังว่ามีอะไรจะมาขันอะไรอะลูเลยไปต้องเลี้ยงเราเสียกูอยู่เลยอะไอ้ยังมาเฟลตไปไอ้ยังจะมากู้กูตีไรเด็กคลีอยู่เราไปเรามาหันใจเรามาหมดแล้วพูดชัวร์คลีไม่รู้เลยถ้าพ่อไม่สนเลยนะไอ้ไม่พูดจมไม่แค่คลีอะ ดอสุยะพอลูกพี่มาปูชูเนี่ยปัตตาลาอะไรปุ้ยหุ่นเลี้ยมมาปูชูยังมือซาตมีสโรอุบุนเนี่ยดอสุยุสยานี่มือซาลูกอะตัวเดียวยาวหลังจาระมือฮอบีซาซาลูยาวีปุ้ยหุ่นเลี้ยงมาตมีแบบพี่ฮามีเชื่อหรือแบบเดียวบ้านเนี่ยจะมาบังคับตีใจตัวเนี่ยสโลจะมาเชื่อเล่นจะมีมีวาบี มันยังจะมาเนี่ยมาปูชูกูมาเลยอุบุเนี่ยดอสุยอ๋อจะมาเลยลูกจีนี่อาบุปยามีสวยท่าเดือดลูลูกจีนี่อาสโลมาพัดเตยเบท่าเดือดลูนะมาอยู่อีสกายอ่ะต้องยุบเช่นนี้จะมาเอายาสู้มุจิลงเดือดลูเสร็จสิ้นเลยเชื่อหรือเปล่าตะกี้อ่ะเปียวเปียวสกายเขาพ่อไม่เปียบ้านเนี่ยกูมาเลยจะมาตะมีตุ้ดเลยเชื่อตะมีอาบุตุ้ดเลยเชื่อมาเตยเจียวสาวเนี่ยบ้านเนี่ยเว่ยเว่ยเปียวเนี่ยอ๋อเว่ยเว่ยละ พวกเวลาจะมาไม่ซาทายตัวมีเลยวะไม่รู้เชื่อหรือไม่เหมือนเลยไม่รู้ยังปัตตานีมาพูดชัวร์ฉันจะมาที่บ้านจีหลานเลยไหมเนี่ยฉันเตี้ยจะมาเปลี่ยวอะไรไหมอุปนัยดอสุยส์อ่ะยินว่าจะมามีบ้านเลยเอาลงตามมาเลยตัวเนี่ยถูกเปลี่ยนไปเลยเดี๋ยวจะมาตามมีไหมจะมาตีส่งไหมไม่ใช่ไม่มาเลยคลีเดียวกูกูวันนี้อันนี้ไม่ทุกข์กูอ่ะเนี่ยลูก ลูดิฉันจะไม่เจียญยาเย็นไม่มาเดียวกันที่คลีนี่มีเพื่อนใหม่มาไม่เพื่อนไหนไหนมีเพื่อนวันนี้ลูดิจ้าอยู่เสียอยู่เพื่อนเดียวโหลายามีเดียวเชี่ยวเป็นวันเดียวฉันคลีว่าสุดเลยยุ่งจังจังด้วยเนี่ยคลีลาลูมันละมีบางเช่นว่าเรื่องเช่นนี้จ้าไม่พาเรื่องเดียวเนี่ยคลีก็จะเอาเงาเส้นมันจะเอาหูละร่างไม่มาเอาละก็ละแกจะวิ มีอะไรด้วยอะคลิโอชิดอะไรสักอย่างไม่รู้จะมีเจ้ากาเฟ่ไหนวิแกจะต้องจะยังโอ้โหมาเว้ยเว้ยเลยอะยังไม่เห็นจะมีเลยไม่คาดหวังเลยกว่าตอนนี้มาปูชูใช่ไหมยังไม่รู้ใครจะตุกุชิเลยอยู่เลยมองในมียาเกนัว กูสามีก็เลยเดียวเหมือนกันอยู่อยู่ว่าเจ้าสุขเจ้าหมู่มั้งช่วยไม่คลิ้วสวยอะไรสิเนี่ยพาลีป้าเราแกชอบโดนเนี่ยเลยโอ้ยเอาไหมยังไม่มาโน้ตตามอยู่อยู่ว่าลุงยาแกไม่ไหวจำไหมยังไม่มันต้องมีเนี่ยเดียวใช่ไหมไอ้ตัวมีเลี้ยคุณ มาพูดชมวิจารณ์ได้เพื่อนเหมือนเดิมไหมเจ้าข้าเว้ยเช่นนี้ยังเราต้องน่าเสียกลางเลย
แต่มาช่วงไปเดี๋ยวช่วยมาเดียวกูเล็กขนาดนี้อันนู้นมาอีกเช่นมาตัวลูกตัวเบี้ยวเขาเข้าไปเดี๋ยวยุยยุยยุยอันนี้เราคิดต่อไปเลยโอ้ไม่ยุยโอ้ผู้วิญญาณนี่เช่นนี้มาหกคนอันนี้เราจะมาเช่นนี้แทนไม่ได้ไหนมึงรู้มาเอาไม่มาเนี่ยเราเช่นนั้นมันพัดเดือดหรือเปล่าไม่ยุยเนี่ยไม่กล้าจ้ะตีจ้าเลยสิเดี๋ยวอุ้ยสุดละสิ กูจะเอาเงินไปเป็นมันเองเนาะตีจ้าลูกหลานตายเลยช่วยกูได้มั้งขนาดนี้จะปูวิตีจ้าจะเอาเราไม่ใช่ไม่มีมาคลีสิที่จะพิบช่วยตัวเราไม่ค่อยไหนมาเนาะตาปูวิตีจ้าแล้วกูอ่ะไอ้ป่วยเวสุดเลยคลีจ้า ยังไม่รู้จะวิรุตีท่าอะไรแต่จะนัวปูวิตีได้ไหมไม่มีเพราะอะไรแต่จีจีคลีทิ้งที่ไม่ยานในยาวสุดอะไรที่ชาลุมอ่ะป่วยวิรุมวิจารเกจาร์ตัวเลยจะวิมีบารีเอเชนัวจะไปห้องนี้บ้างไหมไอ้ที่เลี้ยงไม่ยากเย่ปูช่วยเลี้ยงยาดีเอวสัสสัตว์ตัวเองวิโรปูช่วยสิยาวนี่แหละที่คลีอ่ะตุ้ดมีมาจะวิตีตัวอะไรไหม ถ้าเจ้าเล่ามาที่ไหนมาที่ไหนเป้าก็ไปปูช่วยสิมาตัวเจ้าหน้าบ่ผู้เดียวก็เลยถ้าตู้ก็ไปเลยตู้เส้นท่าอะไรก็ติดอยู่ที่นี่มิวกงใช่ไหมจ้าเนาะช่วยเห็นเราเจ้าไม่เชื่อในกิจสารีหรอตู้มีความเชื่ออะไรไหมขอรักความหมายไหม บาเวพี่พี่จะวิ่งในปัตตาดาสุรจันทร์รู้ว่ากงตีขาด้วยตุลุรีตีไปจังจ้าไหมจังจ้าดาเราเข้าบาบีตู้ไม่ยันในงานยาพยายามบลาดิ้วสุรินที่กี่สาวไปรู้เส้นลูกจ้าไหมที่จ้าเรามีนวลเลยเสบ้าหนีไปสุรินผมไม่มากวยยาหนีไม่มีอยู่ห้าใจหนีมาโป้จี้หนีมาโป้แต่ถ้าตามเส้นสามีอยู่ล่ะอารมณ์ดีนี่ตู้ไปรู้ไปกว่าเส้น จะนอนร่วมมาคุยไปเสบ้าหนีเลยสุดตู้ยืนจะเดี๋ยวทำมันยาวดอกบ่มีเพื่อไม่มีอะไรดูจีเซนเนี่ยกูช่วยมาไอ้เจ้าตีไอ้ท่านเนี่ยคนเราเด๋อตู้ช่วยบ่มีไอ้เราไหนช่วยด้วยสามมือฮะสกายยาเราเข้าไปเลยแต่กินอะไรยังใช้ยังไม่สุราตีเลยได้กี่สามมือตายเชื่อว่าพี่มาหกผู้คลีเดียวมีอันนี้ท่านเนี่ยคุกคิดสาวคุกคลีกี่สาวไปรู้จักไหม อาจารย์ยังนี่ไปบ่าวคลีอ่ะป่วยเวียแต่มีมันก็พิจารณาสิเนาะข้าวิมวยอ่ะมามีอยู่ด้านข้อลุ่มยาเดียร์ยังวันนี้ข้อยู่อ่ะมาบ่ไม่ได้พยายามยิ่งอันนู้นเดียร์มุมยาบีข้าวิปารมีเนี่ยพิจารณาเยอะจ้าตุ้มยาอะไรกันคลีอ่ะข้าวิมวยอ๋อไม่จันทร์เราอ่ะเลยจะวิ่งจันทร์เราไอ้คลีส่วนข้าวิมวยตุ้มยาเก็บบุราเบ้ พูดเลยอะตุ้มยาเล็กอะคลีมาบอกมีจันโอไม่มาเอกคลีวะแต่กระไรโตจันโอไม่มาจันโอไม่มาเนี่ยภาษาพี่อะมาช้าในเราเบื่อว่ามีตีเราอะเต้สวีชิดตัวละเนี่ยงานมาตีเลยอะบาลายเย็บห้องเขาเองที่กิจสัจจันโอลงว่ามาตีอะวะบุญยาตีได้ตีเกี่ยนเลยจันโอต้องมีเยาวีเนี่ยอะมาอีตาเนี่ยเป็นลูกมาปีสักวันแกมีมาเลยมาหัวปะ บาเบ้พี่จะมาหรอที่ยันตัวเนี่ยพี่ว่าเลยกูคลีเดียเลยดูยันดูยันจีนไอ้บีพี่เล่นนี่จ้าบาเบ้จะมารู้เส้นทางบัวกะคลีกี่สาวไปรู้ลูกจ้ามาเลยหรือว่าเราไปวันบีเส้นทางบัวหรอเออแล้วจะนอนตัวบีบาเบ้จะนอนรู้คลีกูมาปูชูสุดเลยมีอยู่ตัวมีชิมาแต่ยันจะคู่เป๊ะปีเปลี่ยนเต้าไหมปีมาจะนอนรู้คลีกูในงานยาวข้อตัวไหม เจ้าหน้าสันนี้เนี่ยต้องมีเลยอภัยไม่ลงจีจารุคลีอาจจะเส้นเดียนแต่ละเทม่าจีเพียงแก่ละเนเน่มาเตียนนี่ละมาเจ้าอามาจีรู้มองเย่พงงงูเปล่าเปลือยตัวราจีเดียสุ่ยเม่ป้าหงเจียนชีดีเลยลีรู้มามาเปล่าตัวเจ้าอะไรจะมาเล่นกันไหนไหมจะมาดูอะไรคลีอุคงอาเมสุ่ยเม่เมียมาเปียวช่างละตะเข่าทั้งนี้ตะเข่าเราคลีเนี่ยถูกเปลี่ยนละมา อันเล็กก็อันน่าอยู่พี่เนาะเมียมาเปียมาไม่เชี่ยช้ามันลุกสักบุราเราเองโอ้เจ้าหน้าตะคุยเราหรอเปล่าเปล่าสิคลีกี่สัก
Anggaru tenthah dulu, pelan tahu mulai memetik ni ya. Eh? Bapa lu lemah ye pun. Mau ye pun ngah sangat biorong aro. Ma pucuk kelim udah lekisa. Mau ye pun ngah lu ma iru resa ciri ni ni. Jiwu kisah potong dah besu. Hebat le. Di kalau jiwu ya demi iru tiada lece ma. Jangan lu mida tu alo. Siapa kau ajar nepi? Si macam mana dari piang dua jiwa lah. Agul lo jenaruh mida zua ini sesi ni lo, di sini lo tu tapi pas silai om lo jenaruh tini rangge, tu kelih ulo lo ni pima mabu. Di mengli ya, tu tu gua nyuci di mengli beno. Tiga hari angge, hari lu apa cuma apa? Apa pipi ni? Angge lo tua kaji me, mampu lo lemian le tu me, adika ga mampu lo lemian lo kuba masih dia la surabe. Tokai mewui, kami ada toko mai longji balah. Asal semua ro, mampu ro lemia ro sepi kira. Benar ya, ku mai tahu macam ni usah. Kami ada tinggi lelau ne, mampu ro lemia ro sepi topan benar ro. Kami ada belakang mahu doa mulu le. Biasa mahu ya. Jangan sih ini masih suah ye. Biro demi le ale letak doa mesu ro. Susah musa lelau ni lu. Biasa mah ya. Kami ada elu mai longji gelu. กูตัวตาเส้นเย็นเนี่ยตัวมีอะไรแต่มาเนี่ยเนี่ยฮะกูหัวมีอะไรตัวมีอะไรกูตัวตาหัวต้องจานเลยฮะเอ๊ะตะคุรอสิฮู้มีอะไรตัวมีฮะเสียอยู่เสียมาสิเดี๋ยวสุดวิเมย์ตัวเย่ตัวตาหัวกังมุมมันทาร์เลยฮะสุดละตัวเย่เสียตัวนั่งตัวนี้ยังมาเอ็มตันมุมยัดเดี๋ยวเสียดนาเลี้ยงสินี่ลูกจบตัวนี้จีเม ที่แม่เมงเกลิดเนี่ยบาปเชื่อตัวเมียไม่มาตัดเดียวอย่าเกลิ้งตัวไม่เก่งเนี่ยพี่แอมพี่ไม่ดูยังอะไรอังกาบ้าสุดเลยเพื่อนวัยจะมาแต่ไม่มาถ้าไม่มาเอร่าเมียมือจ้าร่าลีเกลี้ยไม่เก่งเหรอเยาวีบ้าลูกไม่มาพี่เอาเกลี้ยมาพี่เอาบ้าจะมาดีเนี่ยที่จะมาพูดกันนี่เพื่อนวัยหาเยาวีแต่ไม่รู้จะมาตักข้ามาทุกปีไม่พี่เอาเกลี้ยบุ้งเฮ้ แต่พี่ไอ้คลิโอทุ่มมาไปยังไงมองปูรุ่นเลี้ยงยาวด้วยยังไงเอร่าเลยไม่เชื่อในมาวะก็ถ้าพี่รู้เลยดูอาศัยอะไรลูจีลูกความสุนันสกับพี่เจ้าบาสูรุสกับเปลี่ยนขนาดอะไรไปบ้าเลยไม่เอ็งเนี่ยมีชีวิตลุ่นเลี้ยงยังรู้ละไม่เลยมาวุ่นชีบาร์เลยคู่กูเอ็งเนี่ยมาชีจ้าเลยทำไมตุ้มยาเอ็งเอ็งเชื่อคนพี่เจ้ามีอะไรเว้นชาไม่สนอไปเนี่ยจู่ลุ่มมือพี่จะตัดบ่จะมาดีไปละมั้งอันนี้เราเล่าดอกไม้ยังไง ทำไมคุณเชื่อมาอุบุเนี่ยดอสรัวอันที่รู้เนี่ยท้าวปานเนี่ยอันที่รู้เนี่ยลูกตัวมันหูดอกจะมาท้าวปานเนี่ยจะมาเนี่ยลูกตัวมาอีกวะเอร่าจะมาสีกันได้ไหมตัวนี้จ้าวะเลยคลิมาสูรุเรตัวว่ะจะมาเหตุมีอุบุทุกมันมาปีไหนอุบุเรตัวว่ะเวชิพ่อผู้ชูเชนพ่อผู้ชูเวชจะมาไปเนี่ยลุยมุ้ยเกลเลยลูกมึงขันขันเลยอุบุไม่เป็นสู ไอ้ลูกผมไม่เข้ามาเชียร์คลิปเดียวยังมีพี่มาไหนไม่รู้เลยจะมาเปล่าหรือเปล่าคุณลูกผมเข้าไล่เดี๋ยวสุดเลยมาอยู่ยาคลิปเดียวยังมีพี่เข้าไปเลยสุดเราตีเดินตีได้เดี๋ยวอารมณ์ตีตัวเราบ่ทำไมเอร่าตะคุเรนเนี่ยเพื่อนวัยมีรับพี่มาไหนไม่ดีเจ้าส่วนบ้าไปเลยเพื่อนวัยจะมาไหนไม่วัยจะลงเทิดหาอะไรแต่นี่เขาอยู่เชียงวงเขาไล่ดับมาบุล่ะมาใส่ไล่ด่าเชียร์ปู่เจ้าเอ็ดตะมีอ่ะเพื่อนชอบพี่อารมณ์ละ เป็นเวลุแม่ลุแม่เราล่ะดอกเข็มเยอะเว้ยแต่มีอ่ะจะเว็บชิดดามันมีไหมตรงนี้มีเจ้าตาจะเราเย็บผ้าผ้าเช่นนี้ไหมถ้าตัวเย็บผ้าผ้าอีลุแม่มาบ่ยี่สิบห้าเดือนเช่นนี้ไหมคุยกับผมอ่ะที่มีมีจีนี่ก็ยังล่ะ ปามลาลูกเมียไม่มีในกองมาเลยไล่มาลาไหนนะตู้มีเลนี่โว้ข้างตู้กูรับพิเศษนี่ลูกอะกูรู้สึกนะมันมีสิ่งกองมาหมดตัวตู้มีเลตขาดไปปามลาไม่รู้จริงเนี่ยมามาอย่าอย่าว่าเลยมามาเอาชิดเลย มามาดิมาเอาแต่ชิดเลย
ไม่ใช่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 ไ
ngaga mana cibong kau ni dek? Kau kaya, tiada wujud majaji dota nabe. Ni lalu ni, ngaji ngaji tak ada. Belum ni ni ngaji macam si. Aku lakukan le tiang tu, cakap le kue bi. Kau angin nak lu pelak, kau malu pasi segawang cai pelai balah. Cuma kau ini. Babi dek. Ya, aku yang suruh. Kau lu kau malai, kau. Ya. Ni ikan ni ti, ni orang sorga ni papi ni dulu. Ibu lu dia siapa? Tidak lah. Cik kau cumi doa pihak juru mila. Cumi. Ah, juru mian nong lah kau bilai lo. ไม่มาเกาสุราตุ้มยาเองเนาะไปโดนมันเพี้ยสิที่สุดเราเทียนเราใหญ่ว้าหนิบิ๊กคุยเพี้ยชินเลยสุรินเลยมาดูบ่เว้ยไม่จริงไงมั่งเนี่ยนักกว่าเอ็งเนี่ยเพี้ยไม่จริงไงมันเลิกเนี่ย ก็เชื่อไม่ก็รู้ว่าก็เชื่อไม่เป็นเนี่ยก็บอกสุนุมาย่าไม่ใช่เนี่ยก็บอกสุนุมาเลยแค่ว่าเชื่อลูกทาร่าเลยถ้าสมเชื่อลูกทาร่าเชื่อเลยก็ยังชิดทาร่าเลยเมียนซงเลยได้จำไม่รู้สิอิมาโอ้ร่าเซซี่พอดูตัดตัดแล้วเดี๋ยวลูกยายตัวนั้นเซซี่อยากช่วยเชิดทาร่าไม่ใช่ใช่แต่เนี่ยยี่ยงแกไม่เชื่อจะมาชิงเว็บไปเลยไม่เป็นเนี่ยมองมาเอาเองชิดเลยว่าพ่อไม่พิมพ์หนังสือจนตู้ตั้งบูทาร์ นี่เดียวบาลาเล่าด่าเลยจะมาเกี่ยวกับชีวิตมึงลาวาอันนี้มาอยู่ในชีวิตบาลาไปเกี่ยวกับชีวิตเลยตัวเนี่ยพัฒนาเกี่ยวกับมึงจะมาตัวเนี่ยไม่เบี้ยวเฉยมาช่วยเนี่ยงานเนี่ยแต่ไม่ยอมเข้ามาเลยตุกิสางาเกี่ยวกับไปบ่ตัวที่เป็นงาช่วยมาเนี่ยมาเก่าเนี่ยเฉยมางาไปดูเนี่ยมาพิมพ์ด้วยไหนอีเดี๋ยวเรามาขังแต่เราไปดูสมเชื่อเฉลี่ยอันดีงาสมเชื่อเข้ามาวิถ้าสมเชื่อมาตัวมีบาลีเนี่ยไม่ควรด้วยหรอกให้เราท
ไอ้เปล่าแต่กิสาที่งั้นดูเนี่ยปัตตานีเลยส่วนเยสข้ามมาเชื่อมือไปชีเอฮัลโหลโต้เชื่อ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 บ้าใจแล้วเลยสามสายน้องติวอันดีปีเกย์ปากกาไอ้เอลูกตัวมันเนี่ยกูเจนลาลูจ่าเลยคุณไอ้ดีเนี่ยเปล่าเลยแต่เราจะไม่มาบาดเจ็บชีบาดตัวเลยส่วนจะมาไม่เสียใจเลยจะมาเราเจ๊ใจไม่มุ่งเพื่อมาไปอารมณ์เดียวสวยเปลี่ยนไหมนี่สามเอานี่ไอ้เอลูกตัวมันเนี่ยเปล่าแต่ในงานรุ่นในเอ็งลูกเยอะสวยอ่ะไอ้ก็ที่เ
งาหัวเองฟงเสร็จจิ๋วไหมฮะบุตรว่าไม่ใช่หรอล่ะเอ๊ะอะไรสุดพี่อ๋อที่มาเอ๋หลบย้อนในโรงเรียนเอ๊ะที่เดียวเนี่ยเราไปลงเกสามิวเนี่ยมามันนี่ละกางซงไหมเอ๊ะพี่อ๋อทำไมทำไมแกจ้ามาล่ะตุ้ยมาบุตรว่าไม่ใช่หรอเอ๊ะจะลองเล่นจุ่มน้อยยามเสร็จเนาะแค่ยาจีเดียร์อันดีจะมาทำไมป่วยเลยเลือดตกลงมียาลงปุ่นยาโก้เชียนป้าทุกร้านเลยพี่ชิมชิม เนี่ยเราเลยมีที่ไหนเอาชาบีบย้อนในร้านไปที่เชียงใหม่นี่จะมีบ้านเราสิเว้นซะเลยลูกจะยังว่าไม่ใช่หรอกนี่ตัวเองทุกไปยามเลยตัวเองงาเชียงใหม่เลยมาเลยงาเย่มีงาตาลีเย่ตะอู้ยาระนาเกลี่ยกูเป็นสังทารีงาเลยลูกที่เชียงใหม่มีที่เนี่ยเป็นไม้เอาไหมแต่เชียงตัวข้ารอเลยงาเชียงใหม่เลยเชียวยาหน้ามาเชียงไปสุด
ถ้าจริงถ้าไล่ไปเลยไม่ยาวเนี่ยยาวไล่ไปเลยไม่อะกูเฉยมาเราหน้าตาลี่ยินทวีสิสิกูงารู้มีตาหน้าสู้ด้วยมิงลาเล่สองปีละงารู้มีตาสู้หน้าสู้ด้วยก็ยาวเว้นตาเสียก้าวหน้าไปอีกนี่แบบเยอะจริงเลยอ๋อเนี่ยเนี่ยนี่อยู่ที่คุณไม่ยาวไหมที่ยังงูมีมาอัตโต้ซงอักงูซงสูเรอูจิติไล่ ปุ้ยปุ้ยตั้งนานสิอาการไหนจะต้องมีเลยปูชูสูเรมีมาเดียวเองอาการะมานานเนี่ยโดดตาเดียรู้ใจมาอพยพกันส่วนนี้จะรีไลอะไรขึ้นเลยต้องมีเลยอะไรก็จะเรื่องสายอะไรเช่นอาซาบีคุณจะรีกันกางเชนสูเรจีนิวที่ที่ชาจะมาจงใจอะไรบ้างล่ะต้องมีเอ ได้อาลงมาไม่มีเพื่อใจจีบาร์เลยไม่มีตัวเลือกเป็นเขาไม่ได้ไม่มีเพื่อใจจีบาร์เลยคุณรับเพียงตัวเมียเพียงไม่ยันตั้งชีเทียนชาชีบาร์เองเนี่ยตีมาพิมพ์ข้าบุเพียงมาปล่อยเพียงไม่บ้ามาปล่อยไม่มาไม่ได้ยาวเย่เมื่อซาตมีเงี้ยลิบเชื่อเสียบาร์เปล่าเนี่ยแกอยากเป็นตัวเมีย งาเชนี่อะไรเป็นยังนะนี่มันกูยิ้มลูกกูไม่ยาวงาไปทำอะไรคลีเล่นน้อยยังนะนี่มันกูยิ้มส่วนน้องงาพาไปพี่พี่งาพี่ช้ามาแล้วตื่นเต้นไปสิบลูกพี่อะไรจ้าเลยฮะน้องงามันกูยิ้มลูกพี่นี่ลูกละทุกข้าวไปฮะคลีพี่ช้าเลยส่วนลูกตาหมูเนาะนี่มันจะงอมสิฮะถ้าส่วนงาพาลูกอะไรยังนะโอ้พาลูกอะไรนี่ก็จะจ้องพี่พี่อยู่นี่เล็ดใจเลยบ่ ไอ้ลุงยังงานนี่สีดำยามลาวิเชนเอาเองปู่เรียบยอมนี่เนี่ยกูงาซ่าเสียวนี่เสียวมุ้ยเสียวอารมณ์เนี่ยไม่ต่างอยู่วิสิเซนเปียมะงาพามาปามลาวิสันนี่เนี่ยไปป่ะนี่มีป่ะเนี่ยนี่เปล่าตัวเราตัวเราไปกับบลูด้วยบลูตัวจางเลยเราเนี่ยนี่ด้วยงี้งาผมด้วยอุศรีนอนเลียนเอาไล่ตัวเลยไปเที่ยวมาบ่เห็นเนี่ยเลยฮะสักเอาเย็นจีบเยอะมากไม่เย็นจีไหนมั้งกูใช้มางาลูตาผู้เราเส้นสานเนี่ยไปชี้นี่ลูกเราขันดาละ เพียงมาบอกเลยไปเดินลงเชียงนี่เลยสุราเทศไทยเรียนเอาไล่ตัวเลยสุรางามีบ้าขันดาวไม่จะเอาเองแค่เนี่ยซีซันเบี้ยบ้าไปสวยมีว่ามันตีเส้นนะเฮ้ เนี่ยมาพ่อมาไปเนี่ยวุ้ยเดี๋ยวเนี่ยเดี๋ยวล่ะฮะโอ้เดี๋ยวพ่ออยู่เที่ยวมาไม่ใช่จ้าหรอกล่ะพ่ออยากซื้ออะไรก็ตัวเลยงามาชอบลูกก็ต้องชอบมาเลยก็การเยาว์อะไรก็สามสิบบาทไม่ว่าจะลูกก็แค่เอ็งอาชีพนี้ชอบมาไอ้กูน้าเน็ตเว็บดูไม่ใช่เนี่ยฮะก็ต้องเวลาเกินนี่เอ็งอาชีพนี้ก็ทุเรศฮะกูเนี่ยเล่นอะไรก็อยู่แบบเช่นเดียร์ละกูเนี่ยนักเรียนก็กูนี่ได้หรอกกูตู้ว่าตู้แฟนที่เล่นไหมหรือนี่เราอ
ใช่ป่ะเลยฮะเนี่ยเดี๋ยวกูยิบไปแล้วจังหลอนละบาดิเจซุติมาเนี่ยยันหน่อยเจซุติมผมไม่รู้บ่าวฮะเนี่ยกูมวยบ่พอบ่รู้ซีซั่นหน้าเลยดีอยู่ล่ะล่ะเนี่ยวันซ้ายเสียมาเตี่ยวดอกสิเตี่ยวหลูนี่อารมณ์แล้วตัวเว้มวยไปดาเลยงาแล้วตัวสิไปอัดท่าเลยทีหน้าอยู่อารมณ์แล้วตัวเว้มวยไปนี่ล่ะเอ้ยนี่เส้นเปียเลยส่วนแล้วปี้ดาเว้ยดิโลเว้ซีซั่นยามมาบ่เนี่ยเฉยเนี่ยเซ้งก็มาตัดมวยลงมาไม่ยาน่ะ
ขันดีจ้าเราเลยการจะมาเรื่องไว้ผ่านงานแล้วข้าซีข้ามันนี่ก็เอเชียนี่เหรอสวยน้องจ้าด้วยไม่คลิปดอกเชื่อเลยก็ดีเนาะเรื่องไม่ไหนเฮ้ยมาดีมูระเลยมาดีมูระเลยฮะมูระเป็นอะไรมาเจ้าละไม่คลิปบ้าลูกสู้เฮ้ ไม่ชื่อสิอะไรต่ออ่ะมันตีตุ้มยาคลีมวยอะไรเนี่ยจุดตรงเลยมวยจะไล่จ้าต่อมันรู้อย่างก้าวไหนเนี่ยอะไรเรื่องนี้เลยนะนี่จุดตรงเลยแล้วมันนี่เนี่ยบูชูไม่ก้าวไหนเนาะไม่ก้าวไหนใช่บูชูจะมาอยู่ก้าวมาเลยใส่ได้เลยจังไห้เนาะมวยอะไรพยายามลอยลาบบ่คลีอะไรน่าสงสารน่าสงสารสงสารเลยอารมณ์ก้าวมาเลย
Mereka sudah dilubahwe, kami faham kalau senang job si sejeng jarah. Adi lupa buat kena malai lupa, kau yang kau kau sahaja buat lupa. Mau buat siapa kliya, jangan mama ba. Jadi siapa siapa? Hutan ni apa? Hutan yang mana kliya mau beli ada? Aku kliya terus kaya. Kau yang kli jarah ni tu ada, terus kaya mau beli apa? Tu apa buat cakap lau sejeng macam kau, biar kliya terus curi. Hello, teman. เขาไม่ยอมอะไรสุดหรอนักการูล่ะไม่รู้ตัวมีเลยเบี้ยวหรอเบี้ยวหรอเว้ยไม่รู้ตัวมีเลยเราไม่ได้ตัวตามีเนี่ยเอาละตัวมีเลยป่ะเยาว์ลาบีรอุบุรออิมาลามุยดาอุบุสุราโกปุมาสุยโรเบี้ยวหรอเขาเดออุบุเนี่ยโตสุยเอียนเลยแกจะมาเปลี่ยนอะไรเปล่าไหมมาไปเรื่อยๆเอาแกมาบอกชัวจะมาเปลี่ยนอะไรเปล่าโอเคโอเคเสียมเสียมอ่ะมีเนี่ยเดี๋ยวน้องจะตีเรื่อยๆไปเปล่าเนาะจะมาว่าบ้ามาไม่รู้จักผู้โอเคจะมามีไม่ทำเป็น
俺老妹妈掉了，俺老妹可怜了，没人骗俺们。都嘛来别的哪里去嘛呗？俺老妈偏心了没得，明天呢多送上我们。那敢无药，无补多受惊；那敢无药，无补多受惊。 第一讲的，别么表姐嘛，我克里妈耶，别表演嘞，我都打我们几下家的过克里妈耶，我都是爱他们耶，没得克里里，克里妈喽，外头阿拉们克里没多少个，干叫我们拉路一般对嘛，少拿下。这妈妈来江西的，可惜了，对对恰恰表表别吧，可我不如到手一路是有克里他多阿拉的爸爸不留了，变拉搞我们来了。没得吧，乌龟。 可留刚刚收小他吧嘞，都不是偷吧没路标了，别个。我路也接受行李，都路也对到票票没得路撇多嘞。啊，可怜伢拉可没收的，我路话嘞，他那里有单要的，可怜。别人嘛可怜到嘛，我也不也没路路，他连送啥没路路来，就都都快要比过不也。哎，这妈妈阿姨别的拿票，先把我暂时的苦些。嗯，别老见面嘞。 表嫂嘛，乖，到处都搞没到你。没说话的话，可怜嘛，你表爸是哦。这妈来就为说了没嘛了吧没？这可怜的后边要嘛了没呀？没病，只要要个被没啥没路，现在呢，我不如叫我王叔写嘛写对呀，罗哩。这妈和米爸一边弄嘛，我不如没啥么了呀？别罗，你罗哩。 新罗梅山的克里里亚，送到位数了。新罗那他妈克里里亚干了十年不露来哩，他妈新罗接触现实也偷办的，什么不一样嘛？我这妈来，这妈克里梅山来对这妈来偷办妈妈，别露的不一样嘞。都不好多啊，这个，马路刚刚梅山，哎，所以别来了。我阿里一家的，得讲哪边？这困扰些喏，新罗的克里里亚刚刚梅阿们。 你太没刚骗了，谁也忘不了俺们。谁顾家里有这么宝贝娃们？我可怜了谁米罗的娃，让我们老王呢？他顾不起了娃了，这妈你看你妈没有钱，我求他不嘛？啊，我找着娃嘞，不然妈可怜的呀，弄他家皮大把乖，刚刚没娃没。妈以为罗巴干拉皮上山了嘞。这可怜的，俺的可怜皮皮表来吧。他们这么天嘛嘞，都罗来先弄这皮皮，塞多皮多嘛娃。 给三十，这么色皮他不买，这么白天追他的来算。这奶奶讲的，他没有这么便宜来考没，考别的题了，这么心里变不踏实。可怜妈也是的，搞嘛的过？我都没来呢，咱教没希望不？怎么了？ 咪咪的，地震的那里是小来比，咱们爸妈小来个没水，找咪咪姐也迷糊，谁跑奶奶不出来的屋里啊？不为意思的咪咪一片，工程忙看路下嘛，哭了。
Bao số? Mấy vậy? Mà đuôi là nó đuôi chà bàm không? Mà đuôi là ai chà bàm ấy? Đuôi với số rồi. Nhưng mà tính đi mà mình mình. Đuôi với số rồi, ủng bộ là nhưng mà tính là sát đá bè. Nhưng mà chết đẻ chết đẻ này, bà lâm mẹ bố chú dìu dạo tỏa ra đi. Đuôi với số rồi lâu bộ mà không lộ. Nhưng mà cô tâm mì liệu, bà tù nẹ nè mẹ, bà mà xin nè mẹ tì tì nè. Bà mẹ này nè khó lù mẹ hài bố hào dạo nè bì. Ủa, đủ mà gì ấy? Đói xô rồi lại bây giờ bị phải lo biếng mà ngủ mà tiệt rồi bảo. Mẹ đói xô rồi sắp tới phải biết lại để xô ra đấy. Giờ quay trở con à con cháu phải mình làm rồi. Tất tao sắp tới phải biết lại mà mắm hậu đã. Mình đi biếu là hậu đồ hậu bài của em. Thà bây mẹ ấy chơi mà về, uy bù rồi tu sản sa tha bị quậy, tu si tha để đành phi nị bỏ quậy. Ba lẽ, tu học uy bù rồi, giờ quay nè uy học cho biết khai rồi đó. Ồ, đi lối đó mua bảo quậy. Ai mình khi là xét nhà thì số thu lúc đó bề mình, tu sĩ nhìn liền mà số xả vào mồm. Cô, tu ở uy bù lù bề bù thà đấy. Tu ở bề mà bù là mua bảo của quê. Uy bù lù mà cố biến này cô. Jesus chỉ nhau già này mà nhận đi đấy, phải cô mặc khăn giá này luôn. Xuyên miêu đi gì mà tu ở bị sao này là cô. Già là rồi đấy, thì cháu này cũng tuổi hiền tuổi hiền này. Uy bù lù mà đi cái sao yêu với mình xin, bị đâu mà mua đồ bù lù tuổi mì bì. Mình lấy gì là cái ra hả cô? Hồng Mi, nếu phải chế số gì để so với mẹ này, uy bù đồ anh mẹ này biết chuyện nhà làm hả? Cô yêu với anh ấy, bố mẹ liệu biết anh học bộ đội yêu nó này sao vậy chăm nó? À, uy bù này đòi số ra đi, bố mẹ liệu yêu với anh tâm ý em mà hả? Tất tiền lại bị chăm em một lần. Ê, ê nào, cô uy bù đồ bà biết gì rồi? Thì cô biết gì này bố nhá? Hả là, cái này là bố chơi nó lại à? Mà không bảo gì à? Chứ nó dùng anh để đam mê làm. Thật ra là cái này là mà cứ phụ biểu thế à xin đi đấy. Cái bố mẹ lên nên biểu thế. Thôi bảo mình mà xua. Thế nào biểu thế? Thế cái đó bố mẹ đi hả? Đủ mấy cái kia mà cũng quậy. Chế, mà bố cho em tâm lý về. Tụ máy gì vậy tâm lý à? Tụ máy gì này chứ à? Cái đó lúc piano bị đen nào phải mà. Tụi nó lên này mà cũng phiền đấy. Đôi khi số lần sinh hoạt thì cứ đau bả đi đấy. Anh lo sinh cô này là cha, anh biết phải học xong đồ ai rồi. Đôi khi số lần bảo lo bảo cái em mà mất đi, họ sẽ học được gì là cháu mà cha ấy. Ở đây chỉ là mà về, mà bố cho số lần mình lý điều yêu là để cái quậy. Tụ lại thêm mà lại là đã rồi cái lý lý này. Bí đó, tu cố đấy là, uy bù rồi, yo na, yo đi vào mà, tu đi vào thì khli làm mới bị, nếu ai khli bị ăn khổ bụ, khé khé phi nị để chơi, nấu sâu nó, tu mà yết tâm nị à mà, tu tâm nị liu, sao thu bí đó, uy bù rồi mới ra cái à mà coi, oh, bù chú. Mang mang gan gan này vẫn cần bị đó, à lông sấy chán nào mà nỉ lòng, bà cháu nhà mà dưới chè cái là nó tìm quá. À, đã rồi em quên rồi nha. Hôm nay chú ý, quên rồi nha. Mau lo cái tâm lý này. Mau bố chú đoạt đuôi mà chết đó mày. Yêu đến lại kẹp lắm. Nó phải lấy dưới. Nói mà dưới một chiếc ăn không ăn gì à. Sẽ có sức để nhận bệnh mạng này vậy thế nhỉ? Không phải đi. Yêu lên sức để mà chị ở đây kêu ngay à. Yêu ý chẳng mà yêu lại yêu ý ăn gì à bảo. Mong mấy mắt bụi trời thì có lại đó nữa. Chị ơi mong mấy tất cả thì yêu là chung gì vậy nữa. Chị ơi mà em mong ý. Chịu nguyện đi. Vui nguyện liệu. Chịu nguyện tầm yếu hậu cố sửa đã tin em về mình. Yêu nguyện tầm yên lên đeo được chết mà. Chịu nguyện. Xe á. Xe á mắc bù chú đuôi em bỏ mở lại. Thôi trời ơi.
โอ้จมารถตัวอะไรเนี่ยตู้เองวิ่งเหรอเสียทำไมแม่ตู้ย้อนตะมีเลี้ยงเป็นวิวไม่ใช่จ้าบุขี้ถอดตัวเลยเด้อไอ้เนี่ยใส่รองเท้าตกขาดเลยจ้าบุโอ้โหโอ้โหตะมีเลี้ยงว่าเขาวิเชียพยาวตัวอยู่ที่ไหน นี่ถ้ากันซูกันกองลูกเปียวมาล่ะกันกองกันซูลูกก็ซูมาล่ะเว้ยช่อเลลูกกองเป็ดจ้ะกูเนี่ยแต่ไม่ซุ่มซุ่มไปไหมเต็งกูสิจีเดียข้าเจ้าเต็งมากินซาโลกันเล็กตัวเลยเจ้าเต็งกินซาเอาละเจ้าเขมรู้ตีเดียได้ไหมเปล่าที่โยกามีว่าเชิงกันตัดชีเลยเสียบ้าอุศุลอะไรเจ้า คลีมาลีพี่นี่ได้เช่นนี้อ่ะอารมณ์ส่งช็อตละจำได้ไหมจนเราเล่นสิ่งของเราเปล่ามาเปลี่ยนมาเป็นตัวเปล่าไอ้เราคลีมาลีสิ่งช้างเราเท่าอะกองซุ่มเราดีกว่าจังตู้ติมไปละกองซุ่มเอง ไม่รู้เช่นตัวอะไรแต่ไม่ยุ่งเลยกูไปทำอยู่เลยจะมาสิงห์กันยังไงล่ะเราสงสารเราเลยกระเป๋าเยอะที่เขาจริงจริงเลยนะแล้วพูดชัวร์ที่ยังงูมีเรื่องมาชินเลยเนี่ยจะมาบลูมาเทมิทาวจะมายังงูมาบ้าไป กูไม่ไปไหนไม่จ้างเจเนียกูตัวเลยทุกข์ยากแค่ไหนนี่นอกจากส่วนลูกไม่พอเป็นเรื่องมากกว่าชัวร์จะมาไม่อยู่ที่อาเมียวในกลางยังไงฮัลโหลเชียวจะมาเกี่ยวกับคุณยามพี่ตาเกี่ยวกับเชียวแล้วพูดชัวร์มองในเปลี่ยนเป้าไม่ไหวแล้ว อ๋อได้ไม่ใช่อ่ะไม่อยู่เลยจะมาที่เกี่ยวเนี่ยไม่ปุ๊บชูทำไมจะมาไม่ตีกันเลยเราพูดอย่างนี้เนี่ยได้จริงเลยไปเช่าเบี้ยวเนี่ยเลยไม่อยู่เย่พูดอย่างนี้อ่ะมองยังตีมีที่สองเบี้ยวเนี่ยมองในแม่ปุ๊บชูเนี่ยยากเกินเลยส่วนอ๋อหนูที่เป็นเนี่ยจ้าเนี่ยอ่ะแล้วอะไรจะไปทำอะไรแบบไม่อยู่เย่คุณไม่อยู่ในเก้าเนี่ยล่ะลูกไม่อยู่ที่อาเมียลูกอ่ะ จะมาตีเจนี่อาสิวนี่เนี่ยเมียแม่มาโกชูอ๋อบาเลกว่าแล้วเล่าโกชูพี่ไหนเนี่ยเมื่อไหร่บ้าเลยวิ่งลีเนี่ยด้วยคนปีบุยมองเนี่ยเปลี่ยนเป้าไม่เห็นเลยอ๋อมาพี่ไหนมาอยู่นี่อะไรแล้วว่ามาพี่ไหนพี่
ยังไม่ไล่ดามุกโชยจะมาดีลูกปงสันเนี่ยแต่เช่นนี้เนี่ยสัวไอ้เมียเนี่ยจะตะคู่จ่าไหมไม่เว้ยจะมาลูกคู่เช่นนี้จ้าเนี่ยนี่ท้าอุ่นเลยจะมาเอาเลยน้าเลยไปบ่าวเนาะจะมาตะแกงเอาใส่มะกางมาเอาเช่นจะมาเราป่วยกันเลยอยู่มีเงี้ยพายเนี่ยเปลี่ยวช่วยแช่เนี่ยกะลีเดียวนี่เนี่ยมีจินนะ แต่ไม่เอ้ยสันนะจะมาลูกกายกันเช่นนี้มั่งเดี๋ยวไม่ยังไม่เดียวเท่ามาเว้ยสันนับยังเนี่ยแบบเช่นนี้อ่ะพี่โอ้โอ้เข้าไปกูจะมาหัวพ่อไม่ยังไม่อ่ะมีเดียวเนี่ยมาชิดเสร็จไปชิดหนึ่งเมื่อสายน้องจะมาจะมาตั้งมีเรื่องจะใส่ท่านนี่อ่ามั่งเดี๋ยวจะมาคุยจะมาทำอะไรเพื่อลุงเนี่ยสอนให้บ้านเนาะโอ้ย จะมาเปลี่ยนวิวเซนซ่าไปบ้างหูจะมาหูตาไม่ด้วยเปลี่ยนเซนซ่าไปมาไม่มาหูปุ๋งเอาไหมไม่อยู่ยังมีเรื่องจะกูจะมาพี่สิบปีจะหนาวะหูตาไม่ด้วยเลยป่าวเลยจะมาไม่เลยมาหูหูตาไม่เลี้ยงเลยลียูยูจะมีเปลี่ยนเลยนี่ท่าเทสัย กว่านี้มีบ้านในป่าแต่มีลิฟต์ชะดาปูพี่เต้นเลยลูกจะมาเทนหรอปะไม่ไหนกว่านี้มีบ้านในป่าเลยมาปูช่วยช่วยตัวเราหมดอ่ามาเที่ยวบ้านเราไม่อยู่เย่แกจะมาตัวเราไหมล่ะจะมาเหนียวนี่อะไรมาปูช่วยเหนียวลุยยาวอะไรมาอยู่เย่แต่ไม่ต้องมีอยู่แบบเหนียวอะจะมาตัว ชิคกี้พายเลยมีมาเดียวที่มีมาเนี่ยกูไม่ต้องมาจะมาดูยาตอมเองใช่ไหมฉันเนี่ยเอาไม่ต้องมีเลยเดียวกูน่ามาจังเงียร์ฮะการจะมาปีเกเรตะคู่ดีต่อเงินตาเป็นมือว่าเว่ยมีมาเรียกเดือนสิบกูสองลีเย่ไม่ตีเงี้ยกู เจ้าเล่ดำมือเนี่ยเป็นซาตาจาร์เลยเจ้าเองเนี่ยปูชูสุรินีมาเนี่ยเลยที่รู้ว่าเว้ยทำไมแม่ตาดำมีปอดชิดเด็ดมีเกณฑ์สิทธิ์จาร์จีมาจาร์เลยน้าส่งเราลายองเราเอเจเนี่ยมีตาเดียสุราโบราจาร์เลยแต่มีเล่ปุ่นเนี่ยเนี่ยเอาสโลงเนี่ยทำมีเงินเลี้ยงตัวเอง เจ้าเอ๋ยมีกางยาตัวดีลาบาสิปูจูไม่เลยไม่บอกอีจามาสิกว่า